We audio channel ကိုစောင့်မျှော်နှားဆင်အားပေးနေကြတယ်။ချစ်ရတဲ့ပရိသတ်ကြီးအားလုံးမင်္ဂလာပါရှင်။ဒီနေ့တင်ဆက်ပေးဖို့လှည့်ကြတဲ့ဇလံလေးရဲ့နာမည်ကတော့စာရေးသူမေရေးသားထားတဲ့မကြွေသောနှင်းစည်းဆိုတဲ့အချစ်ဇလံကောင်းလေးကိုတင်ဆက်လို့ပေးသွားမှာပဲဖြစ်ပါတယ်။ဇလံလေးကိုမစတင်မစီမျောမီကျမရဲ့ channel လေးကိုလည်း subscribe လုပ်ပြီးဘေးရန်တို့ဒီခေါလောင်းလေးကိုလည်းနှိပ်ခဲ့ပေးဖို့မင်းနဲ့နော်။ဒါဆိုရင်တော့ဇလံလေးကိုစလိုက်ကြရအောင်ဖုံမြက်ကဖဖေးရဲ့အပြုတ်မှုကြောင့်တဲမျက်နှာပြက်သွားတာကိုမမေကောသူ့ပါသိလိုက်တာမို့နှစ်ယောက်သားဝိုင်းပြီးအဆင်ပြေအောင်ပြောရတယ်။အင်း၊တဲရတော့အင်းတလုံးပဲပြန်ပြောလိုက်တယ်။မောင်အဖေရဲ့လှုပ်ရဲကြောင့်သူ့မအောင်သက်သက်ဖြစ်သွားရတယ်။သူ့မစိတ်ထဲမှာတော့လုံးဝမကျေနပ်ဘူး။သူ့မစိတ်ထဲပြောမိတာကဒီအဖိုးကြီးကဟိုဟာမကိုဘာတွေသဘောကျနေလဲမသိဘူး။ငါလိုမိမကိုများသဘောမကျရဘူးရှိသေးတယ်။တဲသုံးယောက်သားအိမ်ကနေထွက်ပြီးကားပေါ်ကိုတက်မယ်လို့ဒေါ်မီလိုင်ကမောင်နဲ့အတူကားကောင်းကန်းထဲမှာဝင်ထိုင်ရင်ဖွင့်လိုက်သဖြင့်အန်တီအနောက်မှာထိုင်လိုက်လေတဲမောင်နဲ့အရှိမထိုင်မလို့ဩအေးဒေါ်မီလိုင်ကတကားဖွင့်ရင်တဲရဲ့စကားကြောင့်အနောက်ခန်းမှာဝင်ထိုင်လိုက်ရတယ်။တားကိုကြည့်တော့လေထိုင်လိုက်ပါဆိုတဲ့အကြီးနဲ့ကြည့်နေတာမို့သူမလည်းဝင်ထိုင်လိုက်ရတယ်။တခင်နဲ့ယူထားတော့ကအချိန်ကိုပြန်တွေးမိသွားတယ်။တခင်ဆိုကားတကားကိုသူကိုယ်တိုင်ဖွင့်ပေးပြီးသူကအနောက်ကအမြဲထိုင်နေကြဘာပဲဖြစ်ဖြစ်ပါဒီလိုကိစ္စသေးသေးလေးတွေကိုတော့လိုက်မတွေးချင်နေတော့ပါဘူးလေ။တခင်ကတော့တရားရုံးကိုသွားဖို့မနဲ့ဆော့ဆော့ထပြီးဝိနေချာထမိတ်မွေးတော်ပဲရှက်အဖြူကိုလက်ခောက်ပြီးဘောင်းမီအမေအပေါ်အရှင်နဲ့တွဲဝစ်ပြီးမိတ်ကပ်ပါပါလုပ်ပြီးကြောလေလောက်ရှိတဲ့သပင်ရှည်ကိုရှင်းရှင်းလေးဖြစ်အောင်ကလေးအလှလေးနဲ့ဆုညက်လိုက်တယ်။သူမပုံစံကိုမှန်နေမှပြန်ကြည့်လိုက်ပြီးတစ်ချက်ပြုံးလိုက်တယ်။အရင်ကထက်ပိုပြီးကြည်ကြည်လင်လင်ရှိလာတာကိုတော့သူသတိထားမိတယ်။နောက်ဆုံးအနေနဲ့မတ်တင်ကုံဘော်ကသူမစိုးနေကြပန်းရောင်နှခန်းနီလေးကိုလှမ်းကင်ရင်တခုခုကိုသတိရဟန်နဲ့လက်ကနှခန်းနီဘူးကိုမထိမိခင်မှာပဲရက်တန်သွားတယ်။ပန်းနုရောင်နှခန်းနီဘေးကအနီဘက်သွားတဲ့အုတ်ကျူးရောင်နှခန်းနီကိုယူပြီးသူမရဲ့နှခန်းထူထူပေါ်ကိုစိုးလိုက်တယ်။သူမအော်ဖစ်နဲ့မိတ်ကလုတ်ကလိုက်ဖက်နေတယ်။အရင်ကလည်းခလေးဆန်ဆန်နုနုဖဖက်မပြင်ကျင်တော့တာမို့ကွင်းလို့သဘောမျိုးကိုသာအမြဲပြင်ဖို့သူမဆုံးဖြတ်လိုက်တယ်။သူမလည်းပြင်ဆင်နေရတာကြားပြီးမလို့ဖေဖေယူသွားဖို့ပြောထားတဲ့ဝိုင်ပလင်းကိုအိတ်ထဲထည့်ပြီးသူမပစံအီကိုကင်ပြီးသွားဖို့ဆင်းလာခဲ့လိုက်တယ်။ဖေဖေနဲ့မမေသမီးသွားတော့မယ်နော်။တခင်သမီးစားကန်းထဲမှာမနက်စာစားနေတဲ့ဖေဖေနဲ့မမေကိုအပေါဝါကလမ်းပြောလိုက်တယ်။မနက်စာစားသွားအောင်လေသမီးရဲ့ဒေါ်မြမြချိုကမနက်ခင်းစောစောတက်ကြွပြီးအရင်ကထက်အယောင်ထွက်နေတဲ့သမီးကိုသဘောကျစွာကြည့်ရင်းပြောလိုက်တယ်။မစားတော့ပါဘူးမမေရဲ့တရားရုံးကနေမြင့်ရင်လူရှုပ်တယ်လေ။အပြန်ကြမှာတခုခုဝင်စားလိုက်မယ်။အေးသမီးသဘောနော်။သမီးဒီနေ့တရားရုံးကအပြန်စိတ်ပြေလက်ပြဖြစ်အောင်တငယ်ချင်းတွေနဲ့ရှောက်လေတာတို့မုံစားတာတို့လောက်ပါလား။သမီးလေးအိမ်ပြန်ရောက်တဲ့ကတယောက်တည်းဖြစ်နေတာကြောင့်ရင်အရင်လိုပြပြရှိရှိတက်တက်ကြွကြလေးပြန်ဖြစ်စေချင်တာကြောင့်ရင်ပြောလိုက်ချင်းဖြစ်တယ်။သမီးမတငယ်ချင်းမှမရှိတော့တာဖေဖေရဲ့။ဟေးစုမြတ်တို့ဖူးပွင့်စော်တို့ကရောသမီးအိမ်အောင်ကြပြီးတနှစ်လောက်တည်းကမခော့ဖြစ်တော့တာ။ဖုံးမြက်မင်းကြောင့်ပဲလေ။သမီးကလည်းလင်းထိတ်ထားဆန်မိတာလေပါတာပေါ့။အေးပါသမီးရေသွားတော့လीနောက်ကြနေဦးမယ်ဦးထေဝါကဒီလောက်ဆိုသဘောပေါက်ပြီမို့သမီးကိုဆက်မေးနေရင်လဲသမီးပြန်တွေးမိပြီးဝမ်းထဲမှာဆိုတာကြောင့်အမြန်သွားခိုင်းလိုက်တယ်ယူဆိုင်သွားအောင်နော်သမီးမေမေသမီးကြိုက်တဲ့ဟင်းတွေချက်ရင်စောင့်နေမယ်ဟုတ်ကဲ့မေမေတခေကအနောက်ကမေမေအတန်းကြောင့်မျက်ရည်ဝဲကပြုံးမိတယ်မိဘမြစ်တာတဲ့အေးချမ်းလိုက်တာအေးချမ်းလာတဲ့မိဘရေခွင်ထဲကနေထွက်ပြီးသူများအိမ်မှာကြုံသွားလုံးမိတဲ့သူမကိုကိုကိုအတော်ရှက်မိတယ်မိဘတွေကမင်းသမီးတို့မွေးတွေကထားခဲ့ပြီးကျွေးမေးဆောင်ရှောက်ခဲ့တာ။သမီးကသူ့မားရဲ့ကြုံလို့ဆက်ဆံမှုတွေအနှိမ်ခံရမှုတွေကိုအချင်းဆိုတဲ့ခေါင်းစည်းကြီးကိုလက်ကင်ထားပြီးတီးခံခဲ့တာကိုသာဖဖေနဲ့မမေသိရင်ဘလောက်ရင်နာလိုက်မလဲ။တခင်ကဝဲနေတဲ့မျက်ရည်တွေကိုပုတ်ထုတ်လိုက်ပြီးသူ့မားရဲ့ကားကိုထုတ်ပြီးတရားရုံးကိုမောင်းလာခဲ့လိုက်တယ်။မောင်ရည်ကအရင်အိမ်နောင်နဲ့ကွဲပြီးတာတေချာရဲ့လား။ရှင့်နေကြီးရဲ့ကွဲပြီးလို့ကျမတို့လက်ထပ်တာပေါ့။ကို့အလုပ်ကိုမြင်မြန်လုပ်ပေးပါ။အော်အင်းမတဲလက်မှတ်ထိုးဖို့အရေးဟိုမေးဒီမေးလှုပ်ပြီးရစ်နေတဲ့ရှေ့နေကိုနည်းနည်းအော်ပေးလိုက်တော့မှမြင်းမြန်ဆက်ဆန်လှုပ်ပေးလိုက်တယ်။ဖုံမြန်တဲ့တဲလေးလက်ထက်စာချုပ်မှာလက်မှတ်ထိုးကြပြီးတယောက်ကိုတယောက်ချစ်ရီလူနေတဲ့မျက်ဝန်းနေနေကြည့်ပြီးအတိုင်းထက်အလွန်ပျော်ရွှင်နေကြတယ်။တဲကတော့အပျော်ရွှင်ဆုံးပေါ့။တသက်မှာတမင်ကလာဆိုတဲ့အတိုင်းရင်ခုန်စိတ်လို့ရှားနေမိတယ်။ပျော်လားတဲ။တဲနဲ့လက်မှတ်ထိုးပြီးတာနဲ့တဲကဓာတ်ပုံရိုက်ချင်နေဆိုတာကြောင့်နှစ်ယောက်သားအရင်ထွက်လာခဲ့လိုက်တယ်။မိမေကတော့သူ့အသည့်မိတ်ဆွေရှေ့နေမိမနဲ့စကားပြောရင်ကြံခဲ့တယ်။
Biorabo mong ye, tega, kankanana mingla sonyena. Manga, a simabi usoluda. Togema, a simabi da, te ye, a simbi dane, manga, a sangwe ni bamla. Ho babi, now chalarani, kankanana mingla sangme. Etching poem surovu, a gomimi pipia picoma. Tega, tatama damingla goro, tilo bons and unit, so matachimu. Akumiabi me, jare nija sanglu, say gutari. A coolie to say goo, mango, pipia jimpite. Ho babi, mammy madaboba. Pomye akudo, they say danger by your inlight dory. Tini lima to mago say danger tire, Melly. Hey, the king. Pomye diayo yet win wire. The king ga, tu shima mila yaro. The king owing through a tra. They tell the king of mila yarane. Lansan in a seat we ga, touching shifty dory. Dia maga pala lo yara label. The king diayo ne win winjin. Do la yarin me winjang yamau to dory. The ruga let down tani tabi be. To came any nine tabu way. The king cool, Pomia Boba, say Mam Shira, Tija Tila Yavili. The natures I can read around. The man along Dara, Pakanza, Jemma, Mapiara Raja. The king and Mijang saw me tatabu alone. The king, Nigang Arun Lamaturago, Pegani Blue Tibi Yavla Rale. Now Sony Ning Ayo Jago Laji Dala. They the two Tinaga, Mounted Tugu Tribi. The king upon my Mapina, Yena Pieto Amebo. Akuro the king got ECB. Tomorrow, Mamia the Lushan Jo Doramo. The king would lend your lady. They. ผมเนี่ยก็เตยยันซ่าเลยสักเจ้าด้วยท่าเรื่อยๆแล้วก็เงียบไปไม่เปลี่ยนเลยสุริมุยานเนี่ยเปลี่ยนเลยเด้กูใช่ไหมตัวเตยกูตะขินเนี่ยพัฒนามาแต่สิจิตัวตะขินกูอาเลนนาเรลีบารีเปลี่ยนเลยนาเรลีนี่นู่นแหละเธอสิเลี้ยงมวยซาตุลอาตัวว่าสุเลยสิมวยซาระมุลูกูเลิกกูเลิกบาดเตยเตจูงาหูลามยอนเนี่ยกูเลี้ยงกูเช่าตะขินก็ตัวมากูจุยานเนี่ยบารูมาร์กังลูยันลูนี่เนี่ยเตยเตจูเป็นเนี่ยเปลี่ยนชาเลยเด้นี่ก็สิมวยซาบุสุบ
ตัวบีกว่ามองโน้ตเลือดเดียดมาอีสิเนียกูพ่อแม่ไม่กูมีตัวมีกูเที่ยมาจะมากูตัวแรงยันโลนี่ราโรสิมาเบียวปีรออะคุกับปั๊บเลจิมาโนจะมารู้จังกูโซเชียลมีเดียตรงเนี่ยตัวมันเดียดตีเรนอแต่เข็นทุสกาวตัวมารู้ตรงยังกูกัจจิกัจจิจีนี่เรตัวเรกูเวจีบีเปล่าเลยเดนี่เดียวเจงอ้ากูเปล่าเลยปารุงอ้ายเอาจ้ากูเปล่าอย่าเลยอะคุเลงอ้ายเอาจ้ากูจีบูลารามลาเดียวสั่งเตยทอดาจ้า ตัวมาเหยียดเต็นเจริญสอดทับบอลอะไรที่อายุงาเลยเด็กสิเดียนี่พิจารณาลูเรียกงงเลยเหยียดจีก้าตัวมารู้สิยาวอะไรแต่ชูมีกงอาจอรอลูเปลี่ยนนี่เรื่องละพ่อแม่ก้าลูเรียกงงไว้จีนี่รำโมมาเปลี่ยนไปแต่ชูก็ไปออนไลน์เดนี่ก้าอาโก้พากิสาลาออนไลน์เลยฮะที่ก้ามาจังลาออนไลน์ละแต่ก้าเลยแค่ไม่มีมามีมามเข้าตาตัวจะคุ้นสูกูกันนักคนเปลี่ยนเดียวไม่มีมามเอชีเจนพิจารณาดีมาแต่ชู อาดีกูลาราอุ้ยมีสิลาราอุ้ยมีกูรอเนี่ยตีมาบ้าที่อารีสุดยอมเนี่ยอะคุกับปั๊บเลจิมาเนี่ยเลนทายูราตลกกันลงตีกูไหมแต่เขาก็ตัวมาเชื่อมาเตรียมเนี่ยเดียวอ่างเอาเนี่ยจีเจนนี่ไม่ตลกไปตัวมาเนี่ยร้องว่าเชื่อไปยังลูกทากันเดียวอะคุรอลูจ้าเรื่องไม่ใช่โอ้เฮ้แค่เนี่ยรำยันอ่ะตัวมาเจนนี่เดตัวมาก็สาเรก็จุยทับิดาลีตัวมาดังแค่สยามลูกไปแล้วก็จีก็ตัวกูดังแค่เมสุรา แต่ตะเคียนสการ์เรจังโดนตาทอยาร์ดมิวอุ้ยมีสิลาเรจังยังกูตีจินีรักกับปนีรามูเชื่อพี่เส้นเดียพี่นี่เลยนี่เนี่ยภาษาอังกฤษเลยอารมณ์มีตาสุนีนี่ก็ปาปะแต่มุมมันสีดรามูอารมณ์กิสาเรกุมตีจินเซนี่อากูงาเชื่อกับพี่นี่เนี่ยสการ์เส้นเดียร์นี่เลยอาติขาจ้าลาบีกูเส้นกูตีเซนมาตัวมีอะไรเลยลูทับีลูเล่กับมาแม่จะได้เดียพี่นี่เนี่ยสังอาเชื่อเดียตีละ ตะเคียนตัวมาหน้ากูท้อได้จีก็ลาเรแต่ชูกูอามูยามาเปียอีสีสว่างจีนี่ไรเดพาลูเลสโรแต่ชูกูตู้เชตุเปียงเคว้ร์มาโมลูรีแต่ชูท้อได้ก็เทมิอาร์รามูตะเคียนหน้ากูก็ตัวยันเปียงไรเสมาเบมองกาตัวมาเลกูอันเนลเลสวยไรเดตัวมาเลจีไรโดมองกาท้อได้เมียวนี่เนี่ยเปียบวงจีกูเมียลงวิบยาโรตัวมาจีมีเดตัวมารูเชนี่กูอาเก้แค่นี้จ้าตุริกาเลยเนี่ยมามันเนี่ยเบแต่ชูสูดีรูเปียดันวิโก ตัวมาก็มองมาจ้าเนี่ยเลยลุงเอ๋ชูก็สิว่าไต้หวันก็ลูจิชูว่าตัวมารู้กูจีบีเปียสุนี่จ้าเลยสิเปียเสียจีเนี่ยมาเอ๋ยอยากจ้ากูเลยลูทาดีเลยเป็ดตานาเลยชาดีเลยไม่ยังเอ๋สุเรตันเอ๋เสียมชีไรตาเอ๋เลยกูไปจีว่าละลาลาบาร์เลยไม่ยังจีเนี่ยไม่ยังเอ๋เสียยันนี่ละไม่ยังเอ๋ก็ยังไม่นี่เลยทารองไปแต่วุ้นเส้นหมดลู ตาอย่างวันเสาร์เนี่ยเต้เต้ชูก็พี่ยังวุ้นทารีตะขี้เนี่ยเสียยันนี่รอตัวมาก็ยังไม่นี่เลยไม่เกิดทุกทุเรียนนะจ้าท้อท้าพันนี่เนี่ยเนี่ยนะอารมณ์ไม่ปูหลังไม่จี้อาสูนี่เลยที่มาเต้เต้ชู
俺那个的口味表来没？没演技也没个啦，我说呢，没演技也伢也会说，瓜的说的是高，恁听嘛吧？阿酷个一路骗你啦，恁本身个，这演技也说的，俺们个啦上东个说，伢拉拉对啦，路里来伢子呗，阿对面比我要来咋啦哩？他看个现在那都，呆呆就会有手拉的面拿哦，伢子是是几笔表来着？对嘛？你不话呢呢？哎，现在你来着，俺个拉比阿有么弄呢？俺说没钱。 你诺阿库阿面那把嘞，说的龙眼嘞，撇西撇来路亚嘞，阿库拉么啥呢？他看个看妈妈在那表皮上呢，他也不看我这边，他拉开来的，搞嘛路跑弯路，带个罗小眼眼皮，忙完嘞都马虎水没听那着，多大的出家皮？他看那个来眼皮来皮没，都马虎不都妈么水，都马那个来几来着？忙个都马虎多大的几几皮？前来接几人呢？出多少嘞？毛毛，带来忙个都马虎差皮出多少么？ 那个阿天别来多嘞，陪他们路嘞，把路带过家转查给他嘞。带他们路干那要着，搞不着你的毛了个烂水来着。没个啦，要立马了。哎，是谁没来不啦？都把他你的都给别的那多想你了。我路家的这么一些亏了啦，啥人家路人家表姐你把来说，表姐也偏要的。没个些个变亏你了啦，怕嘞。你个一下马个铁路多大穿你了啦？带毛爷别的那是干瑞江，啥人家穿你的多大的？ 我说比咱借来呀嘞，一路好铺嘞个，你看我个随便你了啦，哎没买过变对路变四百多啦么啦，忙爸爸妈表了不呢，好比啦，忙都个随便个么许多啦吧个，在那边洗衣服送别啦啦，忙表嘞说啦个，忙去个路里玩表买个么路拉路吧，旁边个看那个阿姐尼嘛带个多嘞随便比买，在那是干娘都会小比呀啦哩。 没少人来带着大家，莫米老米线路没压着马个就对你了，而且没少被拉压的。对，毛爷谁听嘛？他看我们洗了无所谓是家家，多大年个别要大压的，都妈妈这里的呢，他看老面变把大么啦，所谓追捧的压的，你是那面不让的压的，他讲嘞，你那说面面多大的穿米了不？好吧，比比啊，忙带来的不？ 后面他看那婆家的，那有给他们啊？带那家嘛，这苦苦的，都干起小的伢的。弄啥伢来么？后边没，都谁听？奶奶说什么的？他为妹嘞，带个他看他傻傻呆呆，打你俩么？都这个妹妹着吧，身边没路都拥挤的。啊，可谁小龙龙变没？搞不着，妹妹个生意我没来带耶，看哪里吧？啊，别嘛这新的变了看来。 啊，裤带个什么什么皮啦，毛那么来乌啦，把毛变嘞变没搞不着。对，啊，裤子里包里啦么皮奶奶包了哦，上里下将么洗了么，搞不明明这边可不白来的。后面带个表露么样么对啦么，都来搞不着个，因个毛啦开来着嘞，妹妹洗手嘛对边没嘞，妹妹个洗手嘞可那边哩，带洗手液都阿爸俺悄呀嘛么，带洗单家，因个变啦开来呀嘞。啊，这第一种来的。 在这做一边要站的，看那个么漂亮的嘞，忙的都看见明个啦，这不，那车个风呢，搞把被别开来的，本来嘛就，他看个明个啦，我送你呢，这第一是让老板那边，都嘛，都嘛也明个啦，我送个，都嘛果然学个被没没抢你的，都嘛个，他看见伢子拉巴的，他为咩他看见谁，把路像么穿呀啦嘞，谁听嘛的呀，明个啦也急嘛，俺明个啦偏俺们老板的，谁听路面不？ 哎，这也用路哩，带个表来咋啦？没用哎，没用哎呢。我搞嘛好嘞，是家里呢，肯定多的嘞。哎，那个带个找他们出牌，表里也麻了。他个忙着有钱给的来买哩，带个妈妈表了。吃起了吃烟，路表是也偏没路。啊，可带回路去哪了？为什么啦？哎，你表来站那个看一下嘛呗。把管理路没也不？忙个烟生意也没老板呢。哎妈，带来烟找他穿的路。啊，可爸爸们偏着不？忙来拿呢。别表为你家没。 怕被别人忙过半年夜了个，带个奶奶别别哈，爸妈来没看啥你了不？带一车没忙，带一转为啥偷车票？带一些生意你不要的忙着，都嘛是个小车被来的，忙表来的买那边的，过月的来没，送的少呀嘛不？后面一车跟那温暖的带过几人，内部那个木头来的，好，你如果俺个把路调查查被变多呀啦嘞，啊就将爸妈们表不，怕他不嘞？ 赵梅兰个，这也有嘛？都嘛个调查查给被变多嘞，大片都呢，最嘛都是个个基因，赵大川你俩找，二个呢嘛，这位这边进入你的都是个什么嘛？不是一个别的没表来着，好，二个旁边那个，这找赵大川那帮伢来找，把路表也慢慢的骗你的，再变成路变哪了？俺个奶奶爸爸上马包，哪种个阿周都。
เปลี่ยนกาจ้าแต่ยังเทท่าเกล้าล้นล้นเองไม่เทมูละอ๋ออันดีเย่แต่สิริงาบีเปลี่ยนอะไรลุยยาราเวเอร่าป้าพี่ลุเลยแต่ลุเลยกูจ้างเนี่ยกูมูลุเปลี่ยนอะไรจ้าเอรีเราที่พี่นี่สามลูกบ้าบุเต้ผมยังการอสิจิลาเร่เมย์เน่ถอดอะไรเด็กเส้นเนี่ยเต้จ้าสกามยามเอเลมยีนามูเต้ยังเล็กกูเนี่ยกาจ้าไรเด้เต้เต้ชูสกาวบลูเปลี่ยนอะไรงั้นเนี่ยเขามาโนลิซามูลีปาลีชิโอถ้ามีแรงก็ตัวมากูลิซามูไม่ใช่จ้า เดี๋ยวจินตุลูเปลี่ยนนี่เลยเต้เต้ชูถอดอะไรทันนี่เลยเต้เปลี่ยนอะไรไปเรียนนี่หน้าตัวลูเลยแอนดี้ก็เช่นเต้รู้จีนูนี่แล้วก็พิจารณาลาชาราเลยเต้ตัวมากูอยากเข้ามาสบีตะเคียนนายเดี๋ยวลูลาในบูจูดานี่แล้วจะล้วงว่าชอบมาปีตัวมากูมีมากูลาในเจเนสุยโนสอรี่เบอแอนดี้ต่อจากบาร์โร่พามาเข้าด่านในพารุสกามยานี่จาราเลยมีกลาชี้ยันนี่เลยมาเอเจเนนี่ลูมีอาจารย์บุล่ะ แต่ยายยงมาเลยเต้ก็จะมีอ่ะคุณเลยไม่ก็จะมีเนี่ยเราต้องเสียชีวิตเลยเอ้ยมาเปียบุเราเช่นนั้นเราจะทอมีไรก็ตากับว่าพี่เด็กนี่ละเจ้าไม่ยอมมีสังทวีแค่นี้ก็เวลาก็ไรเด้เต้ก็เลยกว่าลูจีก็พาลูเปลี่ยนเปียวนี่ละเลยเนเน่เราตีขันไรเลยยาเราพ่อแม่ไม่มีทัดต่อมาเต้ก็เลยไปเปียวไรเด้ตัวเราไม่มีก็จะข้ามมาเปลี่ยนมาเปียวละเต้ก็เปียวเราจะแค่เสียส่วนมีเด้มองไม่ก็ยินยันละชาราลีเต้ก็ตีขันยามาละมองไม่หมดตีขันยามเ
แต่ก็คุปปาเปียนลึกไปยามเลยแต่ก็ตุ้มมาหัวเปียดเจนีรามูสก้าแต่หนุ่ยก็ท้อท้าแต่ปลาลายเลยไม่กูเปียนจังมันเลยปานอเลยมาบาร์เร่มาเอาแต่ก็พ่อแม่แต่ก็ท้อท้าแต่ปลาลามูจะในกงเล็บพิจารณาว่าต้องเจ้าทางเราพิจารณาจะเอซีซีตาในเจนอเลยแต่ในเล็บเทียมพิจารณาจะสิ่งกูชอบแต่ชั่วชูรีเนี่ยเปลี่ยนเลยจ้ะฮะแต่ก็พาลูกจังมันยามมาเลยประตูกูมาจังมันบูดามเข้าผมจะช้าเปล่า ผมเนี่ยเปล่าไม่อะไรแต่เจ้าเลี้ยบุตรเช่นมอเตอร์ไปน้อถ้าสูเลยแต่สามมังไม่ตัวจังไม่ไรไหมแต่ก็ไม่ได้เพียงมีเนื้อเสือไว้ทลายน้อไม่รู้จะน่าเลยด้วยเนี่ยในบ้าบ้าเว็บไลน์ปอช้าเลยลีอืมเลยมาเลยผมเนี่ยก็เปล่าไม่ได้เนี่ยแต่ในผู้เลี้ยงคนนั้นบีไม่สีทลายเกลี่ยเลยเด้ผับพี่ลาลาเลยอุโมงค์ก็ตัวแค่ไหนมาทีวีทางจีนนี่ร้องแค่ไหนก็สั่งอังบีเวลาเลยไม่มาก็ไม่ไรเด้ พับเพียร์ยามเลยเช่นตาเนี่ยเช่นช่วยมาบ่จะมาก็เตรียมมาเตรียมเทท่าเก็บีนี่เอาลงเพียงตัวเลยลีอะคุณจะมาก็เตรียมเอาลูกสุรากูเช่นช่วยมาก็จะคุ้มมาแข่งเพียงเดียวนี่ละเช่นตาอะไรจะคุ้มมาแบบเดียวเฮ้ป้างาช่วยมาก็เอ็งมุดตะเคียนไม่ใช่ละเมนูบาดาตะโพจ้าลาบาจีเอสุบีเชลลาบาจีเอสุบีเพียงนี้จ้าละอะคุณมางาช่วยมาลามาลงเนี่ยตีมันเปลี่ยวไหนบ่อุโมงค์ลิงกาบ้าตัวกูใจลาบัดดาจ้าจะเปลี่ยนตาตาเปลี่ยวไรเด้จะเกลือ
nih, tapi bukan sih dia memang pihat tua bi. Wenge, Ami, Pale, Tommy lainga tapi tu korau, si suami ramu lo, lihat mama nih tulai deh. Tega tangan mari lo biarkan lagi. Di ni dia yang mata kini tuker ni, terus kamera cari. Eh, rajang tega biarlah, biarlah jen si suami rajang, Ami gua sekarang biarlah cahin tua lah ba. Eh, rajang Ami gua kurain lama tangan ye rane, tak gua biarlah dia. Eh, lo. แต่ก็มันเนี่ยเพียงไม่กูจำมันเนี่ยนี่เนี่ยอาจจะดูเสียวเวทเช่นนี้เลยไม่กูเลยเล่าสั่งในเว็บเพจนู้นเลยอืมอ่ะลูกจำมันเอาเลยงาก็ลูกจีบเองคุณลูกอยากรับบ่เองงาเลยลูกน่าเชื่อจำมันเนี่ยลูกเปล่าเลยตัวเฮ้ยอเมย์เอร่าสูมันเนี่ยจู่ๆตัวจานอ่ะเอ๊ะตาพี่ตัวทว่าร้านเนี่ยทอมมี่ไลน์ก็ยันน่าเต็มมาหมดเลยเปล่ากูมีเดี๋ยวยิ่งตันตัวยาเลยตัวก็เชื่อเลยกูก็เชื่ออยากรับบ่แต่คิดในดวงอาสูแต่คิดเอลูกเปล่าเ
ตัวมีลายก็ตาเพี้ยตัวขอเราสิ่งส่วนนี้เราไม่รู้อันนี้เพียงเสียเวทมาสุราเลยป่าราบตัวไม่เหว่าตนากาเลยเสียเวทจะได้ไหมอันนี้มีโน่เมนูริกาอุโมงค์อ่ะเปลี่ยนเลยทอมีลายก็จีบีกังขาบีเปลี่ยนเลยตัวโอ้ตัวชาวมาเราสิบปีมาบ่สิ่งไม่เปลี่ยนจะมากับป้าตัวใหญ่มาลาเปลี่ยนทอมีลายเปลี่ยนอุโมงค์อ่ะไม่เลยวุ่นสุดเลยจีเนจีบีแต่เห็นสาวเปลี่ยนแผ่นในไรเดตัวคุดีไม่มาในตาอุสิ่งส่วนนี้เรามา ตามไม่มาอยู่กันงาตัวเยี่ยชิกาคอมมิวนิตี้ดีดาเป็นสัมบีตามเองเชนี่ลีเน่บ่ตักเห็นได้อยู่บีโร่ตัวดาวคอมมิวนิตี้เลยเป็นบีน่าอยู่กันเลยแต่ในหลังจากมาตักเห็นเป็นบีก็ตัวมีด้วยสูบีเชียร์เรื่องเป็นบีโร่มาเว้นสูเรนเอาแข่งเอเนอทูโต้เดอเอาเมียลาลับเสียเดตามเพื่อดูสาวกับผมจะไปไหมตักเห็นเป็นบีเอลล่าเอามาเนียบีหัวกะเลดันมาลาโก้ไล่ข้าซานี่อะไรจ้าโก้โก้ติงเอเดตักเห็นเป็นบีก็มีมันจีโร่เอร่าเนบี แต่ชั่วโลกก็เป็นสิ่งที่ไม่มีมาในภาพยนตร์บีชุดไล่เดือดสวาร์ร์ตักเห็นการรอที่ยังงับยันลาบีร์นี่ผิวดิสลงก็เวงเกเร
ตัวมาเอะยาวมันยีเรสเป็นเชื่อโกอันนั้นยาวเปล่าบีตัวมาเนี่ยไล่ไปเดอเวซาร์โชโกวาเวบีเอ็งโกเปลี่ยนไล่เขเรไม่เมย์ตมีเปลี่ยนยาวบีเนาะเอตมีเอะเมย์มีบุเรมาตะเคเลเมตันลายาใจมีบุจาวเนวินลาเกลัยเดไม่เมย์ปารีชันนี่ด่าเลยเมย์แค่บีโรเอ็งกูขอท้าเลยยาเรา ตะเคงกามีบูจาวเนี่ยมาเช็ดเปลี่ยนนี่เดเมโกอันนั้นก็จีบีเปลี่ยนไรเดโอ้กูเอ้ไม่มีก็เอเชียมาลีเอ็งมาก็ตะมีพี่เพย์เมย์เนี่ยเอาเทพามาเมย์เนี่ยสั่งลูกสามชีวาโอ้กูเอ้เฮ้ไม่มีตะมีลีก็ดิสเบลีเนี่ยล่าไรจ้าตอนเมย์เนี่ยชัวก็แต่งใจนี่เดตะเคงกูเลจีไรโดสเบลีปงเซนเชิงดาราลีเนี่ยไล่แผ่นนี่เดตะมีพี่ตัวชิมอลไรเดทีนี้เวลูลาไรจ้าลี เราเงี้ยคือเว็บบูจาปัทมาลูจุดดูเจเดียวเนี่ยเป็นไรมาเลยเขาด่าบอกตะมีเย่ตีมาตะมีใจเด็ดจะเต็มยี่เลยเช่นนี้ละจะยังไม่มีรู้มีตาสูทำไมดูซ้ำเนาะอะคุตะมีขนาดตัวน่าไรเอาไหมเอตะมีเชื่อขึ้นมาเองเนี่ยมีบ้าเองกว่าชามูกาเชื่อรู้ไม่ยาวละเรื่อยๆเลยมีบ้าเชื่อเวเนกันเนี่ยอ่ะชิดคู่กูชูไม่บีแต่สิ่งเองมาจังตัวลูกเขยละคนนั้นเนี่ยได้ตะเคียงก็แค่เนี่ยเอาดูเหี้ยโมโชบีเพื่อนเนี่ยไม่มีเนี่ยดูทำ
tu mabwa ga atik ka pyan sa bi le. Congratulations ma mae aim mu takhin. Hauke jisu ba. Jama go akhu lo yong ji bi win company ye CEO phye khat hat bi ga de. Jama ye phe phe u the wa go le. Jisu athu tin shi ba de. Di ga lu ji min ni akong long go ro jama go yong ji ba lo ma pyo do ba bo. Ba lo le so ro jama ga alon ne tat te pya ma phet lo ba. Takhin ye saka a song a long ye lak khau tan ni su nyan twa ya de. Tami takhin da ga phe phe ye atwin ye mu chho tin we de. Aku ga sabi tami go lo atta ri pyo pya pe lei me. Hauke ba ama chu တွေ့ရတာဝမ်းသာပါတယ်အခုကစပြီးနားလေလာလေးတွေထောက်ပြပေးပါအောင်ဟုတ်ကဲ့ပါစီယိုတမီးသခင်အိမ်ပြန်လာအောင်မလားမနာတော့ဘူးဖေဖေအခုတည်းကလုပ်ငန်းခွင်စလေးလာတော့မှလာအမကျမကိုတခုချင်းစီလိုက်ရှင်းပြပေးဟုတ်ကဲ့ပါဦးထေဝါကတတိငယ်ငယ်ထွက်သွားတဲ့တမီးလေးကိုကြည့်ရင်ရင်မောရတယ်အရင်လိုခလေးဆန်ဆန်အပြုတ်မှုတွေပျော်ညံ့တဲ့အပြုတ်မှုတွေတခုမှမရှိတော့ပဲရဲရင်တဲ့အသွင်ပေါက်နေတယ်စိတ်တန်ရာကလည်းတော်တော်နည်းနည်းခဲ့တာကိုဒီကောင်မကဘာရေးချင်းရှိလို့ဝင်းတစ်ခုလုံးကိုလှည့်ပေးရတာလေ။တဲအပြင်သွားဖို့ဒေါ်မီလှိုင်းကိုဆောင်းရင်းမောင်နဲ့အတူထမင်းစားကနေထိုင်ပြီးဖုန်းသုံးနေတော့စိတ်ကင်းစားဖြစ်စီမဲ့ post တစ်ခုကိုတွေးလိုက်တယ်။ဘာဖြစ်တာလဲတဲ့။ဒီမှာကြည့်ဖုန်းမြက်လေဒေါသတကြီးပြနေတဲ့တဲကိုနားမလည်စွာကြည့်ရင်လက်ထဲကဖုန်းကိုယူကြည့်လိုက်တယ်။ဝင်းကုမ္ပဏီပေကနေ CEO အသက်လွှဲပြောင်းတဲ့ပုံတွေနဲ့အတူ post တွေကတက်လာတယ်။ပုံထဲမှာတခင်ကကုတ်အဖြူကိုလောင်းပန့်အရှိအဖြူနဲ့တွဲဝစ်ထားပြီးနှစ်ယောင်ဖြစ်နေတဲ့စပင်တွေကအနှစ်ယောင်အဖြစ်ပြောင်းနေပြီးအပေါ်ကိုမြင့်ပြီးစုစည်းထားတာကကြည့်ကောင်းနေတယ်။နှကန်းသားထူထူမှာနီညိုယောင်နှကန်းဒီကိုဆိုးထားပြီးအနှဲငယ်မေးတဲ့မျက်လုံးကိုတော့ဘာမှခြေသထားခြင်းမရှိတာကြောင့်ကြည်လင်ပြီးရဲရင်တဲ့အသွင်ပေါက်နေတယ်။ဖုံမြက်သခင်ရဲ့မြေမဆန်းဆန်းနွနူဖက်ဖက်ပုံစံလေးကနေအခုလိုမျိုးချက်ချင်းကြီးပြောင်းလဲသွားတဲ့သခင်ပုံစံကိုကြည့်ရင်အံ့ဩမိတယ်။တခုခုဆိုမျက်ရည်လွှဲပြီးအိမ်မှုကိစ္စသာလောက်ကင်နေတဲ့မိန်းကလေးကအခုမြန်မာနိုင်ငံရဲ့တော့တန်းထဲမှာပါတဲ့ဝင်းအလှကုန်ကုမ္ပဏီကြီးကိုဦးစီးမယ်ဆိုတာမဖြစ်နိုင်တဲ့အရာပဲလေဒီမိန်းကလေးကဘာလို့အဲ့လောက်ထိပြောင်းလဲသွားရတာလဲမောင်ဘာရီတွေးနေတာလဲတဲသခင်ပုံကိုကြည့်ရင်တခုခုတွေးနေဟန်တူတဲ့မောင်ကိုမေးလိုက်တယ်ဘာမှမတွေးပါဘူးတဲရဲ့သူ့ဘဝနဲ့သူဖြစ်နေပြီပဲတဲလေဒေါသမထွက်နေတော့ဟုတ်ပြီလားတမီးရေသွားမယ်တဲမောင်နဲ့စကားဆက်ပြောဖို့ပြင်မိမယ်အိမ်ရှိကဒေါ်မီလာရဲ့ခေါ်တန်းကြောင့်ဆက်မပြောပြတော့သွားတော့နော်တဲမောင်လည်းခဏနေသွားတော့မှာဖုံမြက်ကမကြည်မလင်မျက်နှာနဲ့ပေကက်ကက်ထိုင်နေတဲ့တဲရဲ့လက်ကိုကိုင်းပြီးမောင်ကိုချစ်ရင်သွားလိုက်ပါနော်။အင်းအင်းတဲလေမောင်ကအတင်းတောင်းဆိုနေတာကြောင့်ထွက်လာခဲ့လိုက်တယ်။တဲကစိတ်မကြည်စရာကိစ္စကြောင့်တလန်လုံးဒေါ်မီလှိုင်ကိုစကားမပြောဘဲမနာလိုဒေါသတွေနဲ့ကားကိုအရှိန်တင်ပြီးမောင်းခဲ့တယ်။ဘာစားအောင်မလဲတဲဝဲကျွေးမယ်လေ။တဲမောင်အမေနဲ့အတူဂျန်ရှင်စီးတီးကိုမောင်တောင်းဆိုထားလို့ဈေးဝယ်ထွက်ခဲ့တယ်။သူမစိတ်နေဆိုမနက်ကပို့စ်ကိုမြင်ပြီးတဲ့ကဘဲမှသွားတော့မှာမဟုတ်မစားတော့ဘူးသမီးအမေတို့ဈေးဝယ်ရအောင်တဲနဲ့ဒေါ်မီလိုက်ဟိုကြည့်ဒီကြည့်လုံနေရင်ဒေါ်မီလိုက်မျက်လုံးကလက်ကင်အိတ်ဆိုင်ကိုယောက်သွားတာမဟုတ်ဆိုင်ထဲကိုဝင်လာခဲ့လိုက်တယ်သမီးရေဒီအိတ်လေးဘလောက်လဲဒေါ်မီလိုက်အိတ်တွေအများကြီးတင်ထားတဲ့စင်ပေါ်ကကော်ဖီအောင်လက်ကင်အိတ်လေးကိုမျက်စိကြသွားလို့မေးလိုက်ချင်းဖြစ်တယ်ဒါလေးက၈သိန်းခွဲပါအန်တီသမီးသေးရေအမေဒီအိတ်လေးယူမလို့ဒေါ်မီလိုင်ကဟိုဘက်ကိုအိတ်တွေလိုက်ကြည့်နေတဲ့တဲတဲချိုကိုလှမ်းပြောလိုက်တော့အနားကိုယောက်လာတယ်။ဘလောက်လဲ၈သိန်းခွဲပါအမဘာတဲကသူ့ကိုယ်တိုင်သာ brand တွေဝယ်သုံးပေမဲ့အသက်ကြီးပြီဖြစ်တဲ့ဒီဘွားကြီးကိုတော့ဝယ်ပေးရမှာတွန့်တုံမိတယ်။ဘာဖြစ်လို့လဲ
ทอมีไลน์มีหน้าเปลี่ยนตัวเลยเต้เต้จู่มีหมาจงก้ามีไลน์เจอเมย์อัตตาเลจิงเนี่ยบีเบ้กูพาลูทารีกายออกมาเลยยามาลีหัวก้าเอซิงนี่ก็พาลูเลยโหคนนั้นตามมาเอราลีเล่ลาวาเลยเอราลีเบย์ยูไลเอชินี่ก็งาก้าแบรนด์นี่เบย์กันนาระอัตตาจีรันเนี่ยพาสายลูเลยเอซิงยามจีก็พาลูยามาเลยไก่มาบุเอราสูเลมไก่เนี่ยโรลีเอราจีจ้าพยองยาจ่าเลยอัปยูเลมเข้าตัวเสียดตาวิเส้นเบี้ยหาไปยูไลป์ปอทีมา นี่มาเว็บเป็นเจนเลยนี่งาบ้าด่างาเว้นายเนี่ยทอมีไลน์งาตัวเป็นเว็บมีสูบีขอไลบีอะคุมาลาตรงตรงนี้เต้เต้ชูกูอะตอรี่ท้อตาชวนนี่อะไรลูกจ้าเรามาโมลูดาสิ่งกูเทนได้ยาระนั่นมันสุดจะเพื่อนน้อยบีบีปีดาเวลีการีมาสั่งนี่ไหมปีนไลค์เฮ่แต่เลี้ยบีดาเนี่ยกับป้ากิงกูลาเกลัยเจอะพ่อจีก็อัตจีมาชวนนี่เลยตัวเองช่วยมากูนายเดลูงาคุนายลุยามีมีเทนี่ลามติว ทอมีไลน์เลยเต้เธอตัวมาคนก็ตัวยืดท่าเนี่ยอีกคนกันบีท่าเทไลโอเคยังเสียมาเลยเลยชินิมเขาหน้ามูเสียงเสียงชีรามีมีเสียงไปไล่เจวันนี้มาเลยเสียงไปบีร์เนี่ยทอมีไลน์เลยกับป้ากิ่งกูสุดๆสั่งๆทั้งหลายไล่เจอะคุยใช่ไหมตัวมาพายมเข้าด้วยไล่มีร่าก็ตะเข่งกูไปตะเข่งเนี่ยเชิงก็ที่ลมยูสีเวทับบุเรตัวมาสิงลูเจเนสโลตะเข่งก็ตัวเพื่อสิการีเลยมีเป็นสันดาวีตัวมาลูเจน่ากูเว็บเก็บบุราโกตรียามีร์ อากูเต้เต้ช่วยปงเซนเจ้าตัวมาสิเท่จะมีพิจารณาเลยชาวลาคันจ่าเร่ขามารอเงี้ยนี่หากางเงี้ยปอดีหากาปอปลุริชตาราเลยผมยังลูกกับเป็นแม่ยาเร่จ่าเร่ย่าสาวกับอาเซมีพิรามุสิบเอ็ดสาวเปียวมีเลยสาวเร่ก็เต้ตาริมลูกจะบ่าวมาลูกเชนบ่าวสุราบางเบ่บางเบ่เป็นแม่มาสุลูปัญญาเน่เอเมจิตาลงในบีชัดจีบาสุสามกังเลยตีกันสาวปอเป็นแม่แม่ชับปีตาราโกไม่มาเป็นแม่มารอมาตีบุตัวเม่เป็นแม่มารอจับเด แต่ไม่ได้เทก้าเป็นมีเป็นแม่ชับอยู่ทาราโกอาการมาเปลี่ยนยี่ด้วนนี่เรื่องมั่วตัวมาสานี่เรื่องส่งเหี้ยงกูพิชชากับเปลี่ยนเลยเดฮะพ่อเมียก้าเต้กูเปลี่ยนเยอะบุลูกบีเมอันนั้นก็เมียก้าเวลาบีที่มาเต้เต้ชูอาตาก้าตัวเมียตัวชิดาป้าพี่เลยนี่กูที่นี่มาทำไมเห็นจะใครนะนี่โนยูบีเด็กก้าอาการจะไล่สังเกตเวสาไลเนี่ยลงเลยชาเล่ไล่นี่ได้เลยแต่ข้าลิชชาราอ่ะพิชชิมิชชาไหนบุนี่กูเนี่ยไอ้น้ำเชื่อมาสุราเลยที่ยาว ทอมีไลก้าทำไมสาเกนี่ก็แต่งสุดๆจ้าเวลาวิปย์ไล่เดเต้ก็สิบวันอีกมาเลยทารีบลูเล็กๆมาเลยเอ็มูกิสานายนี่เนี่ยช่วยมาลูจีอาสาเรก้าไม่ได้กูเอ็มบอเน่ไปสาไลบ้าละเต้เต้ชูพ่อเมียก้าไม่กูยังใส่สวมคนน้องเบียร์นี่เต้กูไปออไล่เดไม่ป้าเพี้ยนี่ได้เลยสาอยู่เรก้าง่าไม่บอเลยลิซซ่าจะเสมาไม่ชิวง่าไปเล่าตั้งสู้ๆไปเล่าเปียวๆไม่ยาว มีช่วยมาเปลี่ยนมาเปลี่ยนผู้เปลี่ยนอะไรแม่น่าเปลี่ยนเราพาลูกกันแล้วนี่ได้เนี่ยเมียก็ง่ากูเปลี่ยนเสียพ่อจังมั่งชิวเรียนเปลี่ยนเราไม่แค่ไหนไม่มากูอยากเข้ามาสู่เวลาวีนี่โน้ตเองหรอง่ากูมันจะมั่งงัดดาวตรียางาทำชีนี่โน้กูมันเทวันลีขันตัวยาละจ้าวีง่ากูทัศน์สิ่งลีแต่เนี่ยลามาเปลี่ยนใจเนี่ยอายุน่าเด็กสาเจนสามาสาเจนคุยเจริญง่าตัวเอบีแต่เลยไม่แบบปานนี่เรื่องมั่งกูทว่าถ้าทวีพ่อกูจะลาเกลัยเด็ก พ่อเมียก็เนี่ยลูกพี่ตาพี่ตายที่สกายเนี่ยไม่น่าอยู่ได้เต้าอารมณ์ทว่าตาชั่วมีเดตัวบัวมาไม่มาเดียวพี่สุราเข้มบูระถ้าไปทำมาอุ้งไม่ถ้าเลยตัวยืดเชิดกันเลยแล้วไม่รีอเมย์ตาลีที่ก้าวมาหูชูมีระมาวิเทนเน่ทอมีไลน์ทว่าตาชั่วนี่เดตัดพี่ตัวเอ็บคงเลี้ยงกูกลายงาเปลี่ยวไล่เดอเมย์เลยน่ารอเลยมันน่าจะให้มันเชนเนอร์ตาลูเว็บเวสซาจามีอินเดชีก้ารอตาพี่มาลูไล่เมย์อะคูตาเลยน่ารอเมย์เนาะอีบ้าตาเย่ ทอมีไลน์ก็ทว่าเรตาลีกูจีเองแต่ชูเน่ตาสายอยู่เรก้าเสียงมันพี่มูเรก้าเท้าเสียวพี่นี่ละตาเย่ลงเงินนี่ก้าวิ่งเงินเอาแคมชีโร่อดีนทัวร์จ้าก็มีเชียร์รีเล่ทุยองเกียร์เลยแต่ชูเอ่กูมีก้าเลยตาเย่กูมีเทวารีมาขยันเอาพี่เป๋พี่เป๋เน่เฮียดาเจนอร์เลยคุยเชิงอาซาลูอ่ะต้องเสียช่วยตาเกียร์เลยเอ็งกูรีเล่เพียวชาบีแต่ชูก้าเล่เอ็งมูกิสาพามาไม่ได้รำมูตุมาบาดาเชียวเปียร์เลยมาเช่นไหนเนี่ยค่ะเวสซาจาระบ่
ตัวเมียก็พี่พี่เอ็บอยู่มาจ้าเต็มยันหน้าเปียตัวเราโอ้ไม่มีพาเลยโทรมีไลน์ก็ตัดเพื่อตัวก็เลยเจ้าเย็นจงตัวนี่โน้ตามีวุ่นเลยร้าลุ่มเย็บเปียวลุขณะสกามยาใจอะไรตัวมาเลยจะขาดเลยจุ้ยมีบาร์เลยตะเคียนเรื่องอ่ะพี่มาลุ่มนี่ก็ยาดมียาอ่ะคุณจะรู้เลยเป็นแม่สิเลยเป็นแม่เนี่ยสาขาเต๋อหัวเทียนจีบีเต็มอยู่ข้างเก็บไปไหมอ่ะคุณรู้น่าได้ยาจังอะไร Kau mesti usir naik naga loh ye. Bahaya cemam sih dah aku. Lepas tu mungkin ada. Tapi leh, macam ini dulu lah.
ตอนนี้เมียจูก็แข็งอ่างบีเล็บตัวชิมาทั้งก็ลมยานี่เลยตมีเลี้ยงกูกาแฟเลยลาปูยินเปลี่ยวไหลเดไม่ได้บุ๋มไม่มีเลยลูกคลีดเลยสาตันเลยลูกเอลาวที่เลี้ยงจูจะจำลูกบ้าบุตมีเย่ตมีเอลูกมาลูกไปทั้งสายน่ะแต่สามก็มาบุตมีก็งูจ้องลงนี่ดำเข้าผู้ไม่มีเย่ตมีเอจูจะอาทงมูจ้าเพื่อไปทำท่าเรื่องกูที่จะเอาเมียสิจนะตะเคียงก็ตัวมาเช่าลาลงลงพับเยื่อซีมามาเช่าไปที่ใจลิ้มเอาไปตัวนี่เกล้า เพื่อนเต็มทั่วโลกอาลงก็แอนออนนี่เกล้าเอ็มแอนอ่ะตะเคียงก็สถานีเนี่ยผู้ว่างจะน่าจะไอ้ที่ยานี่กงเจนี่ก็ซูซี่บีอะคุมาตะคุจินซีเพื่อนเต็มเด็กก็ทั่วนี่ได้ไปพี่เด้เขาบาบีกว่าไม่มีก็ตะมีเลี้ยงแม่มาสูรุบ้าชาวลาลงลงมันน่าไปลงนี่ได้เลยชาวบ้านไม่มีเย่ตะมีก็อะไรเลวยายงูใส่เช่นตานี่เรื่องมิวลีไม่มีเลยน่ารอตะมีเลยขนาดนี้น่ารอมาเอ็มมาถ้าสมมติไม่เอ็ดจอมเองเนาะเขาเก่งไม่มี ตะเคียงก็รอตัวมาเช่าลาลงปากูมาเข้าในประเทศไปอะไรก็พี่เล่าแค่ได้ไม่รู้เลยตัวมาไม่ดีอดีกาก็ตัวมาโกตัวมาเก้าสิบพี่เอาเนื้อไปเลยปลาลูเล่ต้องเปลี่ยนมาเลยแกจะมาก็ตัวรู้ตัวมาแทงข้าสยามรู้เว้แทงข้าเป๋มาเว้เลยตัวมาลูไม่มาอยู่ตัวรู้เอาไปรู้มาสยามมั่งเข้าพงมาเอ๊ พ่อแม่ก็มีตัวบุเวสาเลนี่รู้นักก็เตะข้อแดงกูสิมาปาสวาเปลี่ยนทุเรศเตยยังก็มังกูเปลี่ยนชนาริเปลี่ยนกันแล้วมั้งแม่เนี่ยจะเปลี่ยนชนี่เลยถ้าเกิดตัวไม่ยังท้องเสียไม่ดีสิสูนี่ละละมั้งมาสู้บ้าบุมองยังก็เตะโทรศัพท์ลูกเปลี่ยนไม่ตัวละบ้ามีก็โทรศัพท์ได้เปลี่ยนยังเปลี่ยนละงั้นจีเน่พลูพี่ตัวมันเลยสุดละดีจีบุละตั้งแต่มาเรียนมองยังนักสู้สิ่งยิ่งบ้าไม่เนาะเตะก็มังกูมีหนังเอลีเนี่ยเปลี่ยนไรจ๊อ
เมื่อเด็กขาดขาเปลี่ยวไหลได้ยินเสียงสู้ตัวใหญ่เลยเมื่อที่ปงเสนสู้ใจยังไม่รู้เอ็มมาเมาเย่แต่ไม่เปลี่ยวเราบุญเนาะเอ็มมามองตัวเราไหมแต่ก็มองชัดตัวเรามากรีบออกมาทันชาบีด้วยมีไหลเด้ตัวมากูตัวมายากาเกย์สาวกูลุ้นเอลูกแค่สามีเด้อันนี้เนี่ยมองบอลลูนี่เกิดอะไรเอเชียงาสู้ตัวมามองกูช่วยมองกาสิบปีเปลี่ยวลีเนี่ยอันนั้นด้วยมาอันนี้เปลี่ยวละอะคุโรอิสระเสนทรัพย์ตัวเลย มองง่ากูสิบปีทักกันยังไม่รู้เรื่องเลยพ่อแม่ก็เองก็เนี่ยก็มองไม่ทันเลยตัววัวตัวจุ้ยมีเดอาเชงก็อุทัยวายเล่าออกมาเนี่ยละที่เล่ามาเจอเดตัวเด็กมีกูตัวสีมาตัวใครน่าจะเอาตัวกูสกับเจ้าเองมาเจอเนี่ยละงวยลงงวยอะคูอุทัยวายเล่าเองออกมาไม่ได้จริงนายโอเชื่อไหมสิส่วนแรงสิจะมาเยี่ยมเชลัยมีเดไม่มากะตัวกูต้องมีตาสูบออกมาบ้างนายอยู่โลเน่น่าเลยมุไลติมุสุราเลยตัวมามาเล่าว่ามีชีวิตตัวกูมีจังเลยเป็นเนี่ยเรื่องสุริสกาโก้มาชอบ
Akuche ma, the king with Ria Mide. Akuche mada, to mane so. Pomiaga, Liburi, motto lighte. The king the ringo now some jaraga. Wingo lepideza, postella, now some mepite. Eri now, Pama Mazayaradro, Lugo le Madrido. To ma pari pinne videlu, to me dreamide. To tintagera, desima semabile. To go, they chit at the kinsi, piantualu yamelo. The king piogate is carigo. To ibubi, piogate lobe tena. Akuja to Mali, ye yana mamiaro. Akulo say to a semi pitai. When a die, she win in Riline, let the delirigo, to take Rane. A semi bibu kalee, Paguma, a semi bibu. Golamma, who shall me get it. The make laboma, a miaji, yes, and me get it. Mele a semi bibi, she yella. A dreaded jaw. Come on ye, come a jit the lupilabi. Send out a kuma, cargo shabby. Count is him a eight a cuckoo. Tapo, when la gay like day. DJ Mabe, Hoji DJ, Nila Yare, Shetaku. How bare, Tumama Tuma, La Lita, La La Lita, Bobi Zilin Lare, a shant lare, a few young Jimbet Oligo, a Pohani, a piano young Coley would have be, Long Ben Pugo, Stein Jaja was sent Hare Tuma, Sabin Shiri would Pianta Dabi, Tuma Bonsanga, Tamia de Mima Tiaotui, the Kinga, Pepego, Lassan Bibu, a dream Yemu Amane to, Nakdine Wene Ye, De Yoga Saiti the Lu Kansani Aramo. Let Betsy lie in Dula Yaraga. To my came oh how. Pomia may me pity. To my see today, shall lani rago drido. Shall name a beetle, lalim and landa. The king? Pomia the king, a coolo bones am yeno. To scarp your chin say. Maiden say you will take your mutana in no way. The king see shall la lady. Ho, go, sagane ne beotelo. The man is shinga, may sweet him how the low. The young lady lure molo, scarp your yamalo would temare. Diga goga, pamia beotinale. Did I, Sagap Yotelo, attain any Bilu Yamla? Pomia the king is saying that if you murine, a ghost or in Nazaja, she name a sugane pitoyare, Sangamine Yame. The
Tak kini biar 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 bi. Anak aku kopi saya ni gua wintai lagi. Biar kopi ni tak bau. Sengah mereka aku sahaja mabino. Pemnya tak kini sekarang. Bagi ni perlu sahaja yang lembut di pihak ni. Tak kini aku sendiri ya lah. Tiada. Tak kini jodoh jodoh gua pihak lagi. Tak kini gua gua saya mau ni bi lah. Pemnya mila itu. Tumaga masih macam apa yang pihak ni. Mau mabu. Mau ni suraga sejuta masih ni lulu. Sejuta masih mana lulu. Mau ni mau mabu. Cilem cipu. Tak kena tu Maya sekarang. Yang tak ni dia tu gua tercecah je. Sengah mana pihak ni? Kau biar bawa no. Pemnya kalau tu Maya sekarang la la ni dia cama. Dia yau teh jangan ikhli. Tak kena tu Maya kemo hang gua mati ke lulu dia lulu. Si ni mah pakai sah jam mah masih lulu. Mau ni mau jadi lulu. Cilem cipu jemba. Anjuri leh masih lulu tapi tu Maya aku ni time buat aga atau aja ni. Mau ye mau. Nau cang ni bino. Mianya laro. Lavi lavi, tega in bawa ma stasi ye mega pija muzak, mau ne itu tuanya sauli jempide. Tu ma ye nama jangan ni komuni ko pihon pasibu, masih sih aku pihye bi, brand aku ko mana itu dabi, stasi ne buang nai bu, atau ko jualan ni aje. Tu ma ye di brand ga, si gua ma atau lipang mesra tu ma yang jide. Dan naik galon ala kong komuni pasi ni, aku ntar cari buat ko, tega pe lalu kembali ni, mau bibi lah tua me, ni bau mau ye, si bau, tega mula bula. แต่พอการนี้มีเสียงลาบีเช่นตัวไม่เปลี่ยนมังกรแล้วก็บีตัวมาขนาดกูเลี้ยงกูเลี้ยงได้เลยล่ะเลยผมอยากก็อันนี้เอาลองดูสิกูขนาดกูกำจังบอกว่าเสียงลาบีเสียงเรื่องกูที่ได้พิจารณาไปแล้วบางเรื่องเต๋อไอ้ยันรู้ชื่อสกาวรีเนี่ยพ่อเนี่ยบีไม่เปลี่ยนหรอกบีบีเอาเปลี่ยนเลยเช่นจูจิสุการ์โรแต่สิ่งก็แต่สุสุเนี่ยโอเคแล้วอยากจะพิจารณาพับพิลูเลยเต๋อพับพิลูเลยเลยไอ้ดีไอ้เสียงเนี่ยอยากอะไรลูกกับยันลาบีเต๋อกูร้องสกาวม
ตัวเองก็ไม่ได้ยินเสียงเลยทีมาไม่เนี่ยไม่ใช่ทงเสียงได้เปลี่ยนเยอะเปลี่ยนไปไม่มองเห็นอะไรเลยทีมาไม่เนี่ยไม่ใช่ทงเสียงได้เปลี่ยนเยอะเปลี่ยนไปไม่มองเห็นอะไรเลยทีมาไม่เนี่ยไม่ใช่ทงเสียงได้เปลี่ยนเยอะเปลี่ยนไปไม่มองเห็นอะไรเลยทีมาไม่เนี่ยไม่ใช่ทงเสียงได้เปลี่ยนเยอะเปลี่ยนไปไม่มองเห็นอะไรเลยทีมาไม่เนี่ยไม่ใช่ทงเสียงได้เปลี่ยนเยอะเปลี่ยนไปไม่มองเห็นอะไรเลยทีมาไม่เนี่ยไม่ใช
Sabjoin tu mana mangga wira mesurago tiada po. Hau pare, mangne sayu rega sembilan yega alon share. Tu mana sayu macarai kisah tidiliru petana share da. Pelau ti le soin, mang kumni ga share share mengkli diaune, mang isis kah pioni darau. Tu mana tuin rosine, mami mami pawai yalu, share re piantau tuare tibe. Mang umi boleh yakma, nainam kanai musure sine. Pinai sesang kira, apajile mata dalu nyengkan ni share li. Mang gosu mian nai ni kira, nausong takau skam nyabi deka, mang bongsaga lomah piang le tuare de. Tu mana ku esa tuare, limia boa adu ramu ni rohu li. Hokai mi, teh senjir bahme, teka si teka ma pasua piu lai do, thomi lai ga tu mana ku mian sang tobi. Yang wen tua gede, tua mete, pemuda, teh si show lai damino, aneh si jinat tua ya bi, boleh ku si jin lili ni dah tak kelai de, boleh ku yau do, si bayi loka kaluri ga, suwe ni jare, mami naga bapian ni jare, teh yau teka mesti milih pian ni de mami naga, alam macam suam milai de, awak mesti bawa, pemuda, si bayi seni jare ma, tu ku betul ma, ye dia sekarang lama belajar. Tu siapa tujuan ke bule luli lau? Pion yang dah pion biasa, terus asuhan terus kah pion ni cari. Di luar sini muka tu tak kena kuih leka. Siapa yang loka malu mui papian itu pi? Pecah nak kena ya jempit de. Kos kah wain ni ku, lusuh ni cari luli alau. Kau malay wenar itu pun ada ku, ayam yau tua cari. Tol luli le ma, pemnya ku tega pare. Pada wesuh ni cari mama, pada ni mama tu be wenar ini kelika tak kah? Tak kah? Pemnya tak kah? Lapare, cilen riko ngebi. Nuga wa tu mana mego si yomi doare. Tego cilai do, an om muri, mana alu muri pare ciri ne ciri de. Tak kah tu mana kah ne huin jen, alu ye kiu saya mugo kah ne ya bi me. Tu mana bongsan ga piu ma doa. Lu sumi piu raja, alu ga tu ni ane tu huin thay lai jabi. Tega ro pemnya lagu cibi. Tak kah ne pika ye piu de, shaulan tepak aku ma huin thay lai de. Tega tak kah gua ciro, tu mana ga ti di ni ni ne. ตะเข็งอาอาลงเย่เส้นเหวินสามมือกูยูท้าไปไหมตุ้มมาประตูกูมาเสียเสียไม่จีดาวตุ้มมาเย่สามไม่ได้อาลงแม่ไม่กล้าบ้าสกัดแต่หนุ่ยสุญญ์นี่เด็กเข้มมาเลยมาลุงยาอาลงอาสตาร์ชิมยามากุสเลเย่เส้นบอกว่านักศึกษาเดินทางยิงตัวใหญ่เลยเอรีน่าเช่นจะคู่จับไปเรียนน้องมารอยุ่ยเช่ไม่เสียเสียงกูยาวสีลากันเลยอะคู่ปุ๊บบังแม่กูมึงกูยุ่ยเช่โบด้วยสตาร์ชิ่งเอากระทะกูไปขอบาร์เลย
Pekomu Somaro, Alonega Twintonide, Atapipu Yeshishi, Tomolare Twine Lungedu, Simbo Talagere. They are Roshinu Yankomi, Mamlago Tendin Sukaitamide. Palo Lesoro, Okata Simbo Makaitare, Brampisin Nakurema, Tumaye Pisibu Nyaptabi, Takugoro, Altatara Zampide. Beha Shimale, Nakulonga, Mindy Dago, Okatagaro. Brand Namu Longo Kaye, a low show needy. Brand Kong Kong Tonine, Comunine Pubang Yamasoro, Nakulonga Kanga Lepi, Tule Pama Tassin's Amni Dobe, Yabellago, Piscine to Miamatabi, Pebellaguro, Piscine to Altalide, the King Simboga Piscinza, they who Lancy Lido, a Piozi Piobi, Chiton Little Pinny, a Kutinoro, the Sila, eh? They, Shinko Yazon Timama, Darcy Lide Atanga, the King. Lujiminugu, Scanene Piotinuba, Pioba, Ogatasore, Luye Quimbuja Yama, Tumale Piomes Gago Salide. De, Tumapio Yame Etima, Bari Winshoni Lemati Wuru Sinsanida, Akuro, Tubiasigo, Altalai Lure, Tumaga, Mepion Bion like Mide, Takinye, Ningao, Machina Mabu, Pomiagaro, Chinirigo Sanji, Bianle Dore, Taki Bonsago, De Mati and Coco Chini Mibi Me, Akule, De Gomni Yichiro Me Chinjama. สกาเป็ดเดียวเลยตะเคียนเจ้าเนี่ยคงเป็นตัวใหญ่เลยตะเคียนก็เลยคุณผู้ใจยาร์นี่ตัวมาเหยื่อจะยืมมือกูเล็ดยาไล่ได้เจ้าซีเซนทาร์ได้เจ้าซีรีกูเต็มยาไล่ได้แต่จ้าไล่ยาร์สกาเจ้าคนนั้นก็แม่เจ้าหนีได้รึเปล่าจะเปลี่ยนก็เปลี่ยนตัวใหญ่เลยนับแต่เช้ากูร้องมาละมาเปลี่ยนไหนนะตะเคียนเหยื่อคู่บงสังก์ตัวมาเป็นลูกมันเหยื่อเล็กมันทาร์เลยเฉยนี่เว้ยอีสเกย์ก็เลยมาเทียนทาร์ละอ่างตะเคียนกูฟอร์นาร์เดียวรู้
ดีลารีเดมาเวงกาแบรนด์เต็มทั่วดาตัวมาทารีเจ็บปีโจซานีลาบอทำยังไรดาลูตุสิเทมาจิจูมีเดอะคูอารมณ์ยิ่งใจได้ไหมป้ามาทุเรทุเรยิ่งเชื่อมาลูรบาบอเสกว่ามาอัตเต็นโดโซแบรนด์ชิกุลงูชับยานายเนเวงกุมรีเนเวปูวังบูจันโรสตาชีเอโอกระทากาเยี่ยเชนไลบาบีและเขาแต่งเรียสโอมาแต่ยากาโจซามูอัตว์ตุโกตุโกยูเนเวเมแต่ยากาโรมานาลูมูรี ท้อทารีเนี่ยปูเหล่านี้เลยเอากระทานในสมิลและแม่ทุยาเมลูกุสเลก้าเปียวรามูอาทิตย์ยังคงจะไปพิจารณาเรื่องทับผู้เปลี่ยนลายเสมาโรเนโอเชลันไลออนชีดีเลยนอกจากท้อทารีเนี่ยคนไร้แต่งจ้าตัวมาประตูเลสุราตีเลยพาเลยนี่ติดกับเปียวนี่มาบ่งั้นเราเงี้ยกูเปลี่ยนลูกพี่สิลูกเลยยาลูเลยแต่เมาเนี่ยดูสิกูทำวิปยามูเลบีเม่ปลุกมาไม่ยารามูมังกูการ์เรทากบี จะสิไม่จะเนี่ยเดี๋ยวไปขึ้นมาเรียกเปลี่ยนอะไรก็เปลี่ยนตะเคียงกับตัวมาโก้ท้อจีโมจีเปลี่ยนนี่เลยเด็กกูกำลังเรียนเปลี่ยนเชียร์ไล่เด็กแต่ก็ท้อได้เรียกมีชอบไปใครอยู่เรียนเชียร์ไล่เด็กท้อได้ทัดยานี่ยังเลยช่วงไม่เลยท้าบ่าวงัดแต่จอดอะไรบ่ท้าวิเมนี่ก็งวยเองอาจจะงัดแต่จอดอะไรงวยดามสิเนี่ยพ่อมาไม่รู้ไหนบ่เอร่าก็เนี่ยเฉยเลยเอ็มเข้าบ่เอ็มยี่เนี่ยงาพลอยเชียร์เลยเชียร์จี เขาจ่ายเงินอัลลาปาใจกูเลยจีนี่กูไปเขาจ่ายกันจีเลยงาโก้พี่มาบังบารังจีนี่ละงาลุลลาปาเรไม่มาโก้เขาจ่ายเงินมาโม่จ่ายนี่กูก็มองในกุยบีเลยก็ประตูก็จุ่ยบุเปียวเลยชิคกี้พายเลยปีโร่นี่ติดเชียร์เลยตัวเนี่ยแล้วกูชิคทายเลยตัวก็งาโน่แต่ถ้าเข่งกูนายาเนี่ยเปียวเลยพี่ฮ่าไปไปเชียร์เลยเด้เขาเด้เนี่ยเปียวละติดแม่เนี่ย นี่ก็หลานเลยสวยสาวมูชีเลยสวยสาวมูชีลงลูตุ้มยาลิงกูรังสวยสาวตัวอะไรเขาเต็มละแต่เขาก็ตุ้มมาสก้าเจ้านี่ตัวเองเต็มยันนาโก้ซีซีจีบีแม่เนี่ยนี่ก็เหยาใจลูกจีเน่ไม่มางาการ์นี่ลุ่มเขาบุงาการ์เหยาใจไม่ยากไหนเนี่ยไม่มาไปเตะเตะจูป้ามาอ่อนเนี่ยงาเปียวรามาปีเดบุนี่กูจะปอจินจีบีงาโก้พาลูมาจีเลยตีละไม่มาเดียวก็ตุ้มหาเนี่ยตุ้มจีเน่ยังได้ทายบีแต่โมชีเอาเนี่ยเหยาใจเลยก็ลุ่มลุ่มเชิงเด ยังลงในหลังซีซีมจีเอบูเร่เอ้อตาแต่โมชีเร่ไม่มาเดียวยังเชิงว่าไปนี่กูนี่เป็นเส้นยาวเนี่ยบีเล่เส้นยาวแต่เขาตัวมาเอ็ปปี้ยาดาปาลาเรสการีเน่แต่ใช้เด็กๆที่ยังเปลี่ยนเลยเด้นี่เด็กก็ตัวมาเอ็ปปี้ยาดาปาปาสก้าเน่แต่เขาตีมาแค่ไหนเนาะใช้ผู้เปลี่ยนเลยไปไหมลีเร่มาเรนแต่มาเรนเลือดส่งยาตาสีมูจ้าเช็ดแทนตัวยาเร่จะน้อยไปไหมอ่ะคุณลูกเสียชีวิตตั้งยังไม่เปลี่ยนวางมือเคลี ว่าแต่เปล่าอ้าวมีเงินปีตัวอะไรจ้าตัวมีมาปีละไรนี่เนี่ยจ้าคนที่สิ่งกูเปลี่ยนไม่เอาตัวพี่ตัวเรนเมงคลีนี่เอาเยอะเชื่อใจพี่นี่เลยสการีกูตัวแม่มาเจอหน้าทางมีตัวเรนทว่าเมงคลีเด็กก็กูนั่นเองเมงคลีก็วิ่งกลุ่มนี่เมงคลีไปเช่น
ตู้เชนีกูเลยจีเอทอมิงคลีเอแม่แกมีปัญญาตาบาร์เรสการีกูแต่บอกใจยังสิเดแต่พักการมิงคลีก็ใช้พบปัญญาจ้าตู้เวนตาไล่เช่นเพื่อเอโอเคท่าแต่ก็ตู้มากกว่าเวนตาไล่เดียวก็โอเคท่าปัญญาจ้าจังตัวใหญ่เลยแต่บาปีตาเลยผมยังก็แต่เบสีตัวอยู่ละจ้าวีพี่ดามูตู้เทนเดลูกพี่ตาตัวช้ามาสุราจ้าแล้วก็ไล่ล่าเช่นเพื่อ อ่ะคุณเลยตัวเทนได้แต่ก็จะพามาเยี่ยบีจะพามาก็ตะเคียนเอาก็ท่าสุรีลูเวฟเช่นเดียดีก็กลัวบ้าจังไม่มาตีบีเม่ขมย้ายสันนิกาดีก็จะนอนลงในปูบังเม่เมฆเลี้ยวใช้ผู้เล่าหนีเดจะนอนเว้นท่าใครรับอ่ะอ่ะคุณขมย้ายสันนิกาเพียงขอตัวบีบ้าไปรู้แต่ก็ตะเคียนใช้ผู้เล่าหนีเดเข้าละแต่มองก็ตัวมากกว่าตัวเธอเดินยังลงหนีเดจีบีไม่หนีละจ้าอันนี้ไงเรื่องตัวบีเม่ตัวมาสิกูเทนไรเด เดี๋ยวมาก็เช่นเต๋อหัวล้าสก้าลูใช้ผู้เล่าด่าเชื่อเลยยาร่าเต๋อเต๋อช่วยงาเอาเมียมูกมาหน้าลูบีประตูก็เช่นเชื่อล้าสาระเลยประตูก็ตุ้มยานลิงกูลูทับีแม้แต่ดังลาจับยานี่ด่าเลยแต่อะคุเอ็นยามเอล่าผมยังก็หัวใจก็เวเนชูจีนี่ด่าจังโก้แต่ก็มาหน้าลูบีพิจารณาชาระตีด่าจิโม่กูก็เชื่อมาคุยกันแต่ละกูอ่านในสวีบีเอ็นพิมพ์บุอพิมาร์โอแต่เต๋อช่วยงาคุลาพยองเม่เนี่ยก็ตาเนี่ยก็เนี่ยลูกก็ไปจังจวนนี่ด่า งาก็รู้จักคุยนี่อะไรพาลูเลสุรนี่ยังลูกาไม่เนี่ยการงาหูก็ฟิสัยทายมูคุยดาวน่ะงาก็อ่านหนังสือสังกัดมันเด็กเป็นเชิงปีไรเด้อเอริจาวนี่ยังลูกาเนี่ยก็มาเปียวบุลาป้าแต่เอ็นเอากระตุ้งเฮสกาจาวทว่าจะทว่าวีออนไลน์เด้บางวันจีโร่เลยบางวันพามันมาเปียวเวนนักสิงห์นี่ละจาวตะเคียนเปียวร่ะแม่เนสุระตุลักขันไรเด้อะคุยเอ็นเบียเม่เนี่ยงานเนี่ยอะคุยกิสาวเอี้ยงมาเชเม่ แต่ก็ตุ้มยันนี่อามาจังเป้าเกลือมาพิจารณ์มูเอ็งก็มีเปียโมส่งเพียร์ไรเด้ทว่าพนักงานสื่อสารเนี่ยเนี่ยแค่มาเรียกทว่าอะไรเด้ผมยันเลยทว่าเรื่องเต้นเอาผมไล่เข้ามาตะเคียงก็จะเชื่อจีบีมาไล่ลากันไรเด้ตัวมาการอดีตยังยังมาเว้ยพากันสามมุ่งมาไม่เปียเว้ยแค่ไม่อยากขัดเด่นยันนามิวพิเด้ตะเคียงก็ทว่าเรื่องทว่าเรามาว่าแต่เป็นกูเลยจีบีจะมาเหยื่อลุ่มเหยื่อเช่นนี้จังสิ่งนั้นเสียพิจารณ์ต้องไม่มาเลย กูมีผู้บังบุกพิจารณาเมื่อรู้ด้วยทายเปียสินซาสิจะมาเลยอ่ะมาเอาด่ากูก็พาลูกพิจารณามาโร่จะมาเอ็กกูยี่กูรักก็ช่วยทวีแต่เขียงก็เปียวเนี่ยตัวมาเสียกันยังลงพิจารณาเนี่ยว่าแต่สุรีลูกก็พิจารณาเรื่องการจังพิจารณาอะไรกูไม่เคยเอ็กกิสากูไม่ตีวิเม่อ่ะกูพิจารณาเรื่องเช่นนี้ย่ากูตีเต็มตลอดตีไปเลยที่ก็ไม่เคยก็ไอ้หน้าเวทเนี่ยเข้าไปเลยจะมาจะคุยแล้วปะแต่เขียงก็รอดีสก้ากูเปียวมาเสียปะไอ้หน้าเวสุระเสียเสียมาเข
ไม่มารีเย่พ่อมาอยากจะเดียวเย่สู้กับตัวกูตีแขนบางมีก็เย่กูไปบอกว่ากูเย่เย่เชงกูส่งช่องข้างเสียมามาลูระมีมารีก็เลยอยากจะเดียวสิมาจุลูนี่บุไม่ถูกทารามาเข้าด่าเลยกูก็ปูบางมูกูพี่เต็มบุตรีดำสีบาบุกูมีกูยันลีซาร์เลยอะคุลูปูบางมูกูพี่เต็มบุตรีดำสีบาบุกูมีกูยันลีซาร์เลยอะคุลูปูบางมูกูพี่เต็มบุตรีดำสีบาบุกูมีกูยันลีซาร์เลยอะคุลูปูบางมูกูพี่เต็มบุตรีดำสีบาบุกูมีกูยันลีซาร์เลยอะคุลูปูบางมูกูพี่เต็มบุตรีดำสี
ตะเคียนตัวมากูพ่อพ่อยืนเปลี่ยนนี่เลยอาจจะยังไม่ลงในลูกกูยังใส่ในสูบเปลี่ยนไปเปลี่ยนไม่มาอากูจะสกาเลนเอล่าตัวเราจารีเนลูราแทบปูมาเปลี่ยนจินอาจารย์เปลี่ยนเราไม่รู้เปลี่ยนไปแค่มาเรื่องนี้ทักเข้าไล่เดว่าแต่งานเราลูราแทบปูวิสกามาเปลี่ยนไม่เคยกูจริงใส่เท่ากับจะมีพิมีเลยเพราะว่ามาปัตมาอุซงยิ่งบูดอปงซันลีเชื่อเยลุ่มเข้าไปที่ยังเนลูเปลี่ยนมาละอ๋องานอะไรด้วยนี่แม่เลยไม่ติดบุ ว่าแต่งานทริลล์ลูด้วยนี่ตุกุตุกังกูยังเพิ่มเสียสีเนี่ยเปลี่ยนเลยเนี่ยเอ๋ยล่ะพาชูเล่พ่อแม่ไหมนี่ก็งามตีอย่างเอ๋ยหามาเนี่ยเที่ยงนี่เดี๋ยวพอหกละนี่ตุสีก็สิบเดือนยาวนี่ละแต่ก็ตุไม่ยังมีดังลูกปากกวยรอไม่ทอดละกูเอ็งยังอยากเชื่อแค่ไหนเราไม่ต้อนนายหน่อยเอ็งแก่มาเนี่ยปากกวยชาเลยเดี๋ยวฮะที่ดังยูยูไทยน่าว่าลูกไม่กูจะลองเสียบยาเก็บบีบีไปพาหูไม่เจนนี่ยาละเลยพาหูเจนนี่ยามาเลยเปลี่ยนเ
nevi. Mega ngati kau laso gani rabe. Patik kalle. Nima patik kasilule. Nijingale takhi mati angane kosa gai rabe. Aku le ni doro. Pemegah dialon lari teh sekali jauh. Dua hari elon terlaya ramu pay allai de. Mee elu biasa suin. Takhinga melu memam hafu. Melu nyamai yau jago musuh bi. Kosa gai de yunyan ne memam yum hafu. Kehe. Pari pin ni cara le. Pemegah pada kulon putuang yakin laya pimau. Bahu kami. Tegu mian naiswa jine ye. Anauga pepe ye atan terlaya gai de. Umur le memam pihdu ga. Tudung ejenu ne sumjame subi. Mena dega terdora jauh. Ima dia terus jengel.
อาการนี้นี่รองเอ็งเชื่อยันพิจารณาทั้งหลายรู้ตัวตาก็ไปยังขยันรักกูจุ่ยไล่เดชแชมป์เพื่อนนี่รักเลยอุโมงค์ลุงก็ตัวเมียรักกูมันมีบุญล้านสุดเลยปงเซมิวในช่วยบีพี่นี่เลยเต้เต้ช่วยจังทว่าตาทว่าตัวเลยเอ๊ะแชมป์เพื่อนไม่สุดเลยแล้วไม่มาตัวพิจารณาไงมาไม่พิจารณาเอ็งจะตีตรงไหนบางอ่ะเอ็งเนี่ยจะมาลงงานจังแองเกิลคุโรนี่ไหนนั่นเลย นโมสุสาเรกาที่เอ็งยอมพิลายมาแชมป์ที่ทำมีจริงแองเกิลเป็นแหลมมาตัวนี่เลยพอมีก้าใจยังดีของลูแชโลบีทว่าทำมีดีเต้าลองนี่เลยแต่ยังเป้าตัวยังอยากจะอ่านในยัยชาเลยเดนี่นิ่งอ่ะหัวใจจ้าละแต่ยังตัวมากกว่าตัวเมย์ปงเซนจีนี่เรามาหัวมองยัยเชจ้าตัวสุดตัวเลยนักแข่งกูกันยิ่งไม่ยอมจีซ้อนไม่ไรเดนี่ยัยอยู่ในห้องผู้ไม่กูตั้งป้าตั้งเบียดชนะอันนี้เรื่องอ่ะกูว่าไม่ได้สู้กูนิมิวส่งในสก้าในเรื่องไม่มาหัว ที่ขันเสียพ่อเจ้ามั่งชิวอันนี้เมื่อสักใจเหนื่อยยาระมั่งจะลาบิเมื่อกาลีเมื่อกาจะโดนสิบเอ็ดเสียก้าวเนี่ยไม่มาเบ้ป้าสิบเอ็ดเด้มามาขอเนี่ยเมื่อแต่ใจอะไรง่ามาปูหลังยาลงลูอาชิงาอีเจเนปวารีกูไปเปลี่ยนโลเจโนเลยพอมีสกายส่งมาโรอาแตงาสุดตัวยาเลยตัวจะคู่กูจะอยู่วิปยานี่เลยสุราตัวกูไรไม่ตีเลยตาอภิเลตจีเนบีเอเจนเจนเนจิมีตาเย่อุโมงค์ลุงอาเสียกับปูหลังเสียมีกูก็สมมีเจโนรามู แต่เปลี่ยนชาบีแต่เพื่อตัวเองเป็นคนโง่เก่งอ่ะเปลี่ยนไปแล้วเนี่ยแค่สิเปลี่ยนตัวอะไรเด้มองคนนั้นก็สกายที่เป็นกับพาเลยมองโซโลราก็หัวก้าวมาสิเปลี่ยนตัวจริงเลยหรือเปลี่ยนจริงอะไรแต่ทว่าไม่กูแต่ตรงตรงยีเนี่ยไม่ไรเด้มองก็ตัวมากกูใช่เลยใหญ่เด้สิเปลี่ยนเด้รู้เลยเปลี่ยนไปอาจารย์ก็รู้อีเจเนี่ยพาเลยกูเปลี่ยนรู้จริงเลยทว่าสกายก็ตัวมากสิงกูเลิกกันสิเลยไม่เป็นรู้ทีเลยทีเนี่ยใจไม่ลีกูจึง
มองสกามยาจังเอออมีบีป้าพี่กูมีอีรีจับบีมองกูอมีเดสิเปียเสียไม่มาแต่การเราเช่ากันนี่เองไงเนี่ยมาที่เอาเทงงูจีถ่ายบีตัวมามองกูติดชิดอ่ะเชลลุลเลยยามาเย่ยาวจับเช่นนี่ได้แล้วไม่ยากอย่างชูเกล่ะมองตาตัวมากูท่าเกย์ตัวมาตีเล่าเดอะคุเล่มองเบียวตัวเรสกาจ้าตัวมาเชื่อไม่ไกลมีเล่ไม่ไกลมีเพี้ยนนี่เลยมองกามยาตะเข่งกูเฮ้ยไม่เพี้ยนไหนมาบูงาก็ตะเข่งแต่ยาจีโปล่าละ มองกาตะเข่งแต่งาอูปุบิสวยเลยนะไม่เพี้ยนไหนบูแต่ตัวมาใส่กูตัวมาพี่ขณะจะมาใส่แต่ตายยาโรเลยสวยแล้วมูสุรากะขณะเวสุราตัวมาตีเกยิบบูเพื่อนๆตัวมีกาโตไล่จากว่าเพื่อนๆอุเทวายตัวมีเบ่มาโตเวเป็นนิบามเลยตัวมีเนี่ยชูเนสกาเปียวยิบเปียวนี่จ่าเลยตะเข่งนู่ตาพากูจีตัวมาว่าเปียวมีเลยเฮ้มองกาคู่เชิงที่พาลูกยามลาตีดาบาลเลยแต่นี่เลยกาตัวมาในยามพี่บีทัดตัวเรามองกา อ่ะคุณเชิงที่เปลี่ยนมาแล้วเจ้าเอ็งเนี่ยมาเพ่งได้เจ้าจับเช่นนี้เลยนายเล่าแต่งูจีโร่แต่นายทุนีบีเลยเจ้าเข้ามาพิจารณาเรื่องนี้ไล่จ้าละตัวมาการ์ปูเป็นตัวการีเน่มาเอ็งนายเม่มาอุปยันลาหูสาวนี่มีเลยแต่เช่นเอกามังการ์ดเจ้าเช่นเอ็งเชื่อกูพิจารณาเลยมาตั้งลาละกาบอกาที่เอ็งที่ไอ้เสียนาเรื่องมังกูอันยังเว้นเชียงไม่ไล่เดต้าเดลี่พับเช่นเลยมิบสกาเชียนลูเรสการีเปียวมุลูละ แต่ยารอสกัลลงในลงทวีลูแม่ตัวแม่ตีมูในเรื่องมังกูอาการในตัวปู่บุคลาเกลัยเจแต่ยารอมองเหยียดขนาดกูเลี้ยจิ้วครีมบอมาพิชชาบีตัวมาเลยมองหน้ามาเว้นทางไล่เจเฮ้มองมองท่าเส้นอะคุท่าเส้นแต่ก็มองเลยเป็นอันยุยังกว่าจิ้วที่กันเนี่ยมีหลายอย่างมูแค่นาโกตคู่ลงปู่ทูตัวยาราเจ้ามังกูเลยจะพงพงยายยินอันเจนู่ไล่เจพาเลยกว่าพาลูหลายยายนี่ได้เลย ผมยังเอเยชินเจ้าของก็ชัดเจนมูนี่ละมูเอียบอยยาวเช่นเอียบอยไม่ใช่ดีแต่ยังใช้ด้วยจังเปียโนลากันยาเลยมาเนี่ยเลยเป็นกาบาลเลยเปียวเซนงาหัวคู่เปียวเซนนี่พับยานี่ละหัวกำมาตะเคียนเนี่ยพับยานี่ละเปียวเซนมาแต่ยังมองยังอินจีก็แลนซ่าหัวสังสวยบีตัวยูตีเรนเนี่ยมีนี่เลยผมยังการอมูนี่บาลเลยสมาลูกก็ใช้ไหลปูไหลเนี่ยลงนี่เลยเต๋อตัวอันเนี่ยสังตรงชาไหลเด ตัวมาเลยเจ้ามีบอกว่าพี่นายจะตัวเราโม่ข้าตัวน่าตัวยาเลยป้าสาวกังจูมาไม่ปีเดียวกันมางานมีนี่เดี๋ยวนี่เลยเป็นกาหากาป้าเลี้ยลูกแต่ก็ครีมบอมาเปียอีกผู้เลี้ยงนี่เรื่องมังโก้แต่เจ้าจีเนี่ยไม่ไล่เด้ป้าก็สอดเดียวในตัวกายไอ้สอดปีไล่ด่าไอ้ด่าป้าเพี้ยเลยงานมาตีเว็บป้าตัวเรียบบ่เฮาล่ะกำมาเดียวเนี่ยบ่ตัวกาตีด่าบ่นี่เป็นลูกตัดดิมอยู่ในลูกเย่ด่าเลยแต่ก็ตัวมาโทรตาเจ้ามังโก้สก้าสมัครเ
ngaku es kari tempatnya, ngalau yele pamsu lau yele, lau yelo melu kau mana papian gemila, era cangbe takkan aku sumpung gila, pomi kah nyetar teye bahu ane sambi, lalai dajau, tapi pinaya pucat dale, melu kau mana mune takkan aku,
nga pa sai ku ne le mi ke le sin sa lo daw ma ya bu nga pyo me khu chain ga sa bi me nga kai sa ri ko ba ma we me so phan ne nga ko le mai nwe la ma be ne nga ga yauk ja nwa ma hou bu te te chu phong myet ga mu ni da chaung shin ne ga mwon chet mu ri chaung ba sa ka long chan ni ne te ko pyo bi pit cha lai de tu ga te paw ma khan sa chet ri pyaung song bi sai pyet ni kai da cha kai ba bi ta khin ye nwe thwe de yin win le ko le a myin lwan ni kai da ဒီ जा တဲ့သခင်ရဲ့ပြောင်းလဲမှုတွေရဲရင်မှုတွေကြောင့်သူမကိုပြန်လိုချင်စိတ်တွေကလှမ်းမိုးလာခဲ့တယ်။တဲကကြမ်းပြေပေါ်မှာထိုင်ရင်မျက်ရည်တွေလည်းကျနေမိတယ်။မောင်ရဲ့ပုံစံတွေပြောဆိုတွေကထိ ंछ ုပ်ထားသမျှအကုန်ပောက်ကွဲထွက်နေသလိုပဲ။ဒီလိုဖြစ်အောင်လဲသူမကိုယ်တိုင်လုပ်ခဲ့တာလေ။အလျှော်ပေးတိုင်းအနိုင်ယူခဲ့တာ။သူမိဘတွေကိုအမြဲဆော်ဟားခဲ့တာ။မောင်ငါပေါ်ဘာလို့အခုလိုတွေပြောထွက
miao, ni elu lulu miao take. Ni beroma, mago manaisi yao. Te garo a tree marine jetanago, the kempo a pipon chalide. Menepian the kinsi to abuba, the carre sumpia lide. The kinga, stashi comuni, ukatane, sajago armi mi chosu nangere. Go with that nine, a kulu tama comuni, yunji buang bide dra, jisu de mare. Shabarebia. Maya ye tingle, show mare. Tane nemega, a mutakeno. Okay, a con a simpia visoro, genopian. What then? The king be a mate jungle pione ye. Young and ego, piayan bori fitune, a ten winare me maja, sagasa piadoyare. He, tetato. Tugo, but do quim be jenny winna kindly darling. The king, to my young and ego, a ten winare, tetato, womino. Ede le shira molo. And now gam yena piaswane, like palare, winna malego. Lay them mamma name me like day. Tuga, a ten winna raba mamma, yama dava de. The king, a ten ego, nale like damo. Don't know ye pinne de winna malego. Also be mean all I day. Pagasan hakom nidego. Couldn't do them shibi when I rally. My petra and pitimu, Dima ede shire. Nilaya lent I'm pian like bate that to Piambula am hovu. Nego three busy and shiro lagera. Tihama shop yammy. The king are to scago. Tomati of his iona pure like day. Go with them. Anna be me, pian belo yamla. Zamati and my go shayao me. Shari, the kino is a shema. Nili, a pian twenty. What then got a sa, pian may look happy me. Kuchini ya, hoda kalu, shiga minkaliga, the cable, lapama suraja, samji yen, sumpia lighte. Tu let town ni lingo, pingo takai lighte. Tu miyake sari go to kama wima badalo, same moon zare tuga, baza akulu, sumpia light da le sura. Tu kurain three matami. Shingo, ma piamula. The king let out pitu da, a pin takai lighte watango. Namalezo, a jay me lido. Toluga kanka piare. Eh, ogatashi yo pogaunabo. Nin zang ni poti doarabo. They got a tinga, stashi comuni, ukataba shini raja, to the yalong si taris galonine, the kingo thika tabo duilite. Tetetu, nebala shopianare. Mabata is his inida. Ninga never better be menina mula. Pari mabina missina in long yang nidare. Naga nego mabata timabu. Tabi me, ninga ayo jago la bata nido. Nale mapimanimo, la bata yaraba. Tima, not a carre piome. Ne mauna wuwi niba. Mango musebu mazuzawane. Snide your bully, Tamanine, Manga Naho Vetita, Ni Lonely Lepoe, Gutti Kaneko Nizama. They to ma upon it to ma, Pama Madribe, the king go mounting a better pool, what then she might be like day. Ning up Lanji Bala, Narabe Nilu la Patayare Shidi, Ni Junila de Tetu, Namalo Jen Lura, Nigo Tadaji be like Dali, Narabian Sanaya, Nilu ni Yerena Rongimia Manila, Patan Bumam Shide Kango, Nalo Saint Dene, Pianlo Jenny Yamala, Saint Zali. The king to Mago Blindy Bionibi. What then she maba? To Mati Cago so galaramo. Single mane tainayare. But do madam she. They the choco, the cuckoo low be nebili. The cuga corre biobamla. Ninga mango tits dali. A coole mango pianucello, yansinida am tibu tinilla. Pianlido. Shunga nego, mianlake jaba. Dima may matty out down yanide. Lonzo yedigo lanko bidane. To macomboga sayasar and nego jibi. Lucia shiarego salonide. What then are the bingo tamide? The paga minkly got a loni da tibi me. Though never sign a jaw. The chain long did I tidy nigera. Though say te dreamidaga. The minkly got the dog out then tarabe. Hey, need nabo toja dora. My tapio me. I have done a lama but the next night joma. Hey, then dolly. Pass gama biosiam shibula. They are tumago pama piama biobe. Losia shida da loni de the kingo. All nine do bione canega biolite. The kinga tumago. Shunzia pione, zilai bido. Dixie chinsura. A pain will be the accounts on Tumbia Muveli.
แต่ก็ตะขี้เอสก้าจังไอ้ยี่เบียทับไปเชื่อถือในเรื่องสิ่งเดียวเนเน่สมยามยาท้อตาทับไปอาจารย์เจเจเน่อพยพยันปีนี้ลงสก้าเพียบเจียงแข็งไหลยาเลยเชื่อเงินเนี่ยมาไม่เอาบ้านเนี่ยมิงคลีมิงกูเปียโมเปียทาระไอ้สิ่งเปียไหลปะวันนั้นก็เสียใจสันตัวอาจารย์เจเจเน่เปียโมเปียนี่เรื่องมิงคลีจังยิ่งมันนี่รู้ไม่หุ่นเปียไหลเด้แต่เขาก็ลงจงยี่รีเยาว์ลาลาโมลูแต่ก็เสียทุกตัวแข็งไหลเด้ แต่ก็ตัวมาหัวสวยทองนี่เลยลงจงยืนอยู่จังท้อตาอีทับไปใจลองจ้าอยู่นี่เลยขนาดลบไปวันนั้นตัวก็เปลี่ยนใจสิเรื่องลบเปลี่ยนอะไรจังขนาดลบใครเลยจ้าตะเคียนก็ตัวก็มีมังกรจีเลยเดียวเอากระทะก็ตะเคียนจังไม่ได้เลยลูกตัวก็ป่านนี่ละตัวก็จะคุ้นละมาอยากจ้าก็มาลูจีนลูกเปลี่ยนตัวละเอาคุ้นเลยไม่ใช่ไหมจะมาเหยียบจ้าก็ลูจีนนี่ได้ละตัวลูกไม่มาเนี่ยลูกจีนลูกดาวเอากระทะให้คนตีขาด้วยจะมาสู้ยังมีเลย แต่ก็ตะเคียนก็ที่ไกลเสียจนเสียจ้าตัวมาสก้าก็ประตูก็ไม่ได้เกี่ยวที่ไกลเสียเลยสุรามาเส้นดาวไปเปลี่ยวอะไรไม่ได้แต่ชัวตะเคียนก็แต่ชัวก็คุ้นเราทีเหี้ยงยันสวาเปลี่ยวทะเลเมลุมาเทน่าจ้าอ่ะจอยอันอ้อมมีเลยไอ้น้องก็เลยปัดเจเลยแต่โมชิเอาเนี่ยแต่โมชิยาเบ้เมื่อคุณจะคุยเปลี่ยวไหมเมื่อคุณเชื่อใจในเรื่องเมื่อกี้ก็เมื่อถ้ามีอะไรแต่โมชิเลยป้าเข้าใจเมื่อเสียเมื่อเสียเชื่อใจบุ อาจารย์เรียนเรียนยาเมื่อตุ้มอยู่ดาวลุยอยู่ดารานอเอร่าโอ้คุณเมื่อกาเวไม่ยากจีรุลุเนี่ยยันลาจุนี่ละไม่มีเชื่อปุ๋ยละตะเคียงก็ไอ้น้องยิ่งพบยังขยันร้องไอ้น้องก็เก็บไปไม่ตุ้มบอกว่าตุ้มแต่มาส่งยัดจีนี่ละเมื่อการเราไม่ยังเอพี่เนี่ยปุ๋ยเราเนี่ยร้องตุ้มยากุมาเปลี่ยงกูกูกูพาเลสุระเชียนด้วยชาบิมาทั่วเลยจ้ะว่าแต่ก็ตุ้มเชื่อมาเมื่อคลิปเดียวกูไม่มีเชื่อมาสานาเวสกัลลุนี่เนี่ยสกันนี่เนี่ย
ตัวมาบ้าตาก็มีการนี่ทั่วลากันเลยเด้ตะเคียงก็ตัวมาหัวเทมตีเด็กเพียงตัวมาบ้ากันนี่เต้เต้ชูกูเบียวไปเลยกูว่าแต่งกูเจ้าสุดเดียวมีไปไหมตัวมาหัวตัวมากาเวปีรามีกูตัวมาไม่รู้จริงเขาบ้าไปเปล่าตะเคียงตัวมาหัวเปลี่ยนไปจีนี่ทั่วลูกจ้าวเสียชีวิตยามูมีมีเปลี่ยนเสียง ตะเคียงก็ตัวมาหัวเปลี่ยนไปจีนี่ทั่วลูกจ้าวเสียชีวิตยามูมีมีเปลี่ยนเสียงจีนี่อเมย์มาอยู่เต้ตะเคียงก็มีการเปลี่ยนลาบีเปลี่ยนยาวจ้าวมังหัวมันจุยรามโมลูอุโมลุยเนื้อตัวโซฟามาทายนี่เดทอมีไลน์ก็มีไลน์เดทอดาทวีเปลี่ยนลาบโมลูตัวมาลีดังก็มาหนี่เดนี่เนื้อตัวตัวรามเข้าผู้ละทอมีไลน์ลีดังมาหนี่มีลาเรตเต้กูตัวมาเย่ลีดังใจไม่เปลี่ยนที่ไลน์เดมาเข้าบ้าบูเต้ก็มันเนื้อโซจิเรก็ทัดตัวละเอร่าสูเลมตีรับบู อเมรุก็ไม่ไล่ยังพามาก็ไม่ตีบุทอมีไล่ยังใส่เนื้อสูเตยช่วยจ้าเดี๋ยวตอนนี้ชามีมาแม่อะคุโรตุมามาพามาไม่ชิดรามูแม่กูชอบทายอะไรปาลูเลสโรอะคุตุมารุมิดาสุกาเตเตชูกูอากูบินเนเนียร์อะไรฮัลโหลอีนี่รู้กูเลยก็ป้าชมลาบูเฮาล่ะเตมังก้าชมเลยไม่ตัวบุฟงเลยไม่ไกลนามูตุมาใส่ด้วยตัวปูนี่เดเอ็งน่าทอมีไล่ไปกูเลยบี อเมย์อเมย์ตาโก้เนเน่ป้าป้าเปียวเบาพากูเลยทอมีไลน์ก็ตัวมาโก้ท้อท่าจีนี่เลยเตโก้น้ำเลยสวาเปียไม่ไล่เจ้เพื่อกูโมลิงกาเลยเช่นเอโก้จีนี่เลยอเมย์ตาก็ที่ยัดดีมาเตสก้าสูบ้ามาน้ำมาถาวโนบุเตฟงเลยไม่ไกลมูเตโก้ไม่ชิดตัวโก้เนนี่ละปีรอพารีเลยตัวเลยก็มารีเนเลยด้วยกันเลยอาโซจงก็ตะเคียนเนี่ยเปลี่ยนปัตตานี่ละเบทารีปาลุงก้าโก้ลาเปียวนี่ละเลยเตเตจูที่โลรีที่เอาเนี่ยเป็นลูกเขยละเลย เจ้าลุยเป็ดจะเดือดสุราในจุดด้วยเดนเนอคุเลนี่กูตีไม่แค่ไหนนอลูตุลุบชนะเล่าด่านี่มาบ่ฮะอเมย์เต้ก็อเมย์ตาโก้ส่งมาบุเปียวนี่ละเต้ก็เปลี่ยนลามเจเน่ส่งมาเสียชีราดาส่งมาเปย์จามาทอมีไลน์ก็ตัวมาสิ่งกูแต่ไหนส่งทิ้งหน้าไปเม่เต้เต้ชัวร์ลุลุลาลาเจ้าทายาฮันนี่ทาร์ไลเต้ทีมาเต้เต้ชัวร์นิงอารุปอกูลูบ้าวานี่ละโตเต็มบีโน่งาเสตีไม่แค่ไหนนอลูเชี่ยงกูส่งมาใครนี่ส่งมาไลลี ป้าสกายรีเชนี่ร้านเลยแต่ก็ท้อท้าเชนชวนนี่ร้านมูสกาลูนี่ย้ายนี่เลยเฮ้งาก้าป้ากูส่งมาอย่ามาเลยเนเน่พ่อเปียนาร้องงาตาเปียวบาซีสูบีมาส่งมาแค่ร้านเลยอะคุงงาตากะตะเคียงกูเปียนปัตตานี่ยังเลยงาก้าเนี่ยต้องเนี่ยไปอุมาตีละป้าลูเลสโรตะเคียนเนี่ยร้องงามางารูกะพี่ยี่มาลูเนี่ยดีเลยอะคุงเนเน่จะร้องงามาจูมาจีลูพี่นี่ละนี่ลูลูบ้าวอะไรไม่มาเมียกูช่วยมาบ่ต้อนนายนอบู ทอมีไลน์เลยตัวมาหัวใหญ่ใส่จีนายใหญ่ใส่หนีเลยเตจ้าตัวมาเลยสิ่งกูไม่ใช่ไหนหนอเบี้ยเดี๋ยวชาไลเดอพ่อจีก็ลูบ้าวาลูจะมาจุยเรทมีกูสาบีจะมาหัวเปลี่ยนไก่หนีละล่ะทอมีไลน์เตยส์การีเจ้าทอดาเชียนชัวตัวยาบีตัวดูยอกะแข็งชีเดตัวโมลูเขาหนีทุกไก่บีเนียมาเวคุยเลจ้าตัวบีแล้วก็จีเนสตัวเปียตัวยาเลยไม่ไล่ไม่ไล่ปัจจุบันเลย
Umolinga, Leja Dore, Sniffy to go, Piper Galo Novi May. But don't be a mumamia. Dima Clima, Mimpaluri, Piola Dale. Mamma, Ima, Trillo Dabi. Palo Yaisan Legua. Umolinga, Mima was certainly. Tete to his carriage out, Totari alone tubby, or Piola de. Shangyan Bay, the Majuri Tame Sabido, the Mago Luala Moajane, Machine, Sindhuaja. Ami, Ami, Papi Dale. Eh, ma. Tega. Tommy line later on around Kumasaibe. A tazili than a pionero. Manga shallara molo landare. Ta, me may go look baonga. Say on boya mepe, lamine. Pomia being up yanabi, a young yachin to lay in yinga. Do you go sugan a pituare? Amiga, they a tram nama lenibi. A pega amigo puppy, they go moji nidi. They got a rodarajine, a pego pioso nidi, yingu mepide. Pomia, a pinetu, amigo debi gabo demi. Say on go maula gelide. Mao, Mangago, sit at Sodora Lamatibu. My people, my light do I am. De Manga, Tommy Lango dey. Tumago, Tidore, Tijau, Tatore, Manga, Nagani, Tumagani, light doggedy. Luna Shin Pem Labia. Tenoruba, Luna Shin, Mudaba. Pomega, Siawanji Tolara Molo, a pigo tuba, Taya Lady. A made Yalon Kulumu, dead and Pinida Soro. Paloma, sing me in a namolo. Yenama, so easy got dined up on it. Tino me, Tini, Palule Tata. Say Macama, Uya. Lunaga, do sound a bee, oh no, do job the Dwaraja. General Paloma, Makay like Nimbo. Ya. Siawanji Tatare now. Umolinga, may my pit to ye, they so muja. When is I yaja yamaji taming wojuri? Pomyakaro, tiny yamabe. A you jubia pit doyare. Chachin sodalo. May make him shiro burela. Pari pico nale. Mao, mao, a sendiela. Tuma jala yare skaja, a dolly and all doyare. Tommy line own out the job yellow so me day. Tuma jajajin, Mount Nago Pidabi me lido. Manga me rejani be. Tumago bama bim yogi. Tami, shame me. The kinga, Tuma caniga, a tito de brandy woo. A togo josa atoniari. A coolen yana darum eighty bay. A low low needle, Mimiga cane winna gay. Tommy line sonora de bibila. Eh? How did the me? Dimenebe, own out the job about daddy. Oh. The king told me like some dollar tringa. To matter and oya be me. Dam and drink the kulu babe. Tajan pama tamamiro be. Or to lona, pure light day. Not the miliga to eat like dano. A jinga, she unity put the poo get it to the outdate around, but don't look who. Domina toga, a jinga yokama hound date around. Pama be away, easy lad at the king go teach you like day. The miga pago don't know yamale, mimi. Lucera tame you really. But the cable we may, one eat alem shidalo, one dar alem shibu. Hope babby way. Tami Pigaro, show Mare to what them shibu. Locama, the Tamania, Wusubi, Menacabe, Pionida. To the Mibo Macangere to Ga, Tilangudora, to Gina de Timaye. The Kimaro Mimi Piozao, Pepe Calisas and Loyazao, Shemide. Mimi Tai Domino, the me, the Miles Sonao. The Kinga Mimi Tataroma, a lute will less at the bee, a dreamy Timide. Name me Yapia Sure die. To Mapo Lumusangere, Domi Line of Sondavide. Oh, now they job about it, but loud on Tora Trasia, John Dark Limity. They jar are all, they the tune game am ho. Tuma drained on Fonga Lara Molo, Gilaido, never same pianity. Tuma le Padulesu be kind like day. Hello, Padulesi. Go what am I? Holy, ho, go what then? Biosi am she in it, Tama Fonjarome, a low lonely da Molova. The Kinga Nyaji Mojo Fonsade go what then o. Pamia le so be pure like door. Toluga the hole honido, same machine pillare. Canadiba umba, Biobame, Menepian ala. Go the kingo, Tami Jijin Luba. Bazam yali. Goruga, ye she lo duello yamali. Taza, she name bo she yama. Oh, shareli. Location polaiba. Menepian tama lagebame. Go canani bobe la meno. Fonchalo yabi lashi. Shaba bibia. The kingaro stepioni, Sakajori, she masuraja. Fongo a mien tali day. Pomiagaro, Mimi Sondabi now, Lu Atari, Lucia, she are lo nigera. A kusu yet down lay baby. The yama gongong ea kere dwell. Yenari got town ede. A maid to da baby, a maid sona, though to a minute nigalobe. They nearly may may sona nidiga, though Zagama pioge. They got up yobu jozabi me, though chinego jibi, ma pioye gede, nearly manitenge, kusu to huajiga, chalkanide. They got it too mago too dibi, a namalaye. A nama but two mamma she boaji. A kuchema, though the king was shan lane. Though dama papian gay. Duga, the king can say, I go tame a drigabe. A maid sit down, locate, I think now die yammy gay.
ตัวเล็กตัวมันยังน่าเลี้ยงด้วยเจ้าเจ้าตัวมันเอาการนี่มาตีมาตาไล่ลากันเลยเจ้า Tule tu mami nari gua tuh jenazah, tu mami nak kani, mati mata lay lah kelai de. Sorry gua betul, cuma nene nak jadual de. Nama jawab tu kene gua sorry lah ba. Ho babi, gua betul cai dah mali, tu kene si mami. Mahau dah, gua kah payah soro, gua si mami. Hinga luji lu gang lu mian di thay ne betul ga, aku lu sih nana di piu niro, tu mami si balai ba ye cah milai de. Betul tu si gua tu si lili boleh di piu niro tu kene susai cian piu lai de. สาเสียมาจากเมลีตะเคียนตัวมาใส่ลงเลยเชนีดาวก็เชื่อกันในเมตตาบุคคลจริงเนี่ยบีปลายลูกชดาร์เรลีแต่เนี่ยเปลี่ยนเรื่องวันเจ้าอันนี้ยากขนาดนี้วันนั้นตะเคียนพิมพ์มูรังก้าตัวเจ้าเชื่อกันบีเชิงคงยากมั้วแต่ยอดเทจี้ยังไรเดไอ้มูตะเคียนเฮ้ตะเคียนสาเสียรีลาชาบีบีวันนั้นสกาเปลี่ยนเรื่องสามเอลูนี่ร้องตัวมาเชนีบุเร่ทอดาดันปาร์เรตันเจเจตะเคียนประตูเล็กตีรามั้ว และเธอก็ส่งกูขนาดชาวกาเชลัยไปตัวมาก็ไปก็ทอดามีวันนี้ในใจจีนี่เลยตัวมาอยากเข้มงวดในมีนในชีสันเลยเดวันนั้นเป็นยังไงตะเคียนกูพิจารณาชาเกะเต็มเต็มโจสุดเลยมีดากาตะเคียนกูทอดาจีโอ้โหไล่ได้จ้าจะไปลูกกูใส่จีนี่เลยเดตะคุกเราอย่างเลยตัวเองจงไม่รู้ด้วยท่าเลยปากกี้สาเลยตะเคียนเลยแต่มามาเนี่ยขัดดีจีบีไม่ไล่เดไม่คู่พาร์ลูนี่ได้เลยทำไมสาไม่ได้เลยไม่มีบุลา ผมเนี่ยตัวมาเย็นเย็นหนาวมีเจลูไล่เข็บไปเมย์ตัวมาก็สตาร์ชิคอมนี่อุกท้าสุเรลูเนี่ยจีไซบีเดี๋ยวลูเชิญลูตัวมาก็ตัวไปมาเข้าดอบไปเมย์ทอมยิงกุ้งอุปโลมาสมจีนายเมย์คุ้งงานเนี่ยเพียงขนาดไรแค่เลือดแสนจะมาเล็กอุปโลตัดดิ้งมือเนี่ยกันเย็นอะไรตัวมาเล็กอุสวยหล่ารำมูทอดาทางกันในทัดตัวยาบีผมเนี่ยกูเชิญตัวจีบีเปล่าไรเดทอลูกาตะเคียนเล็กอุสวยหล่ารำมูมันในนายโนบีเมย์สายเว็บมาป่าวันเนี่ยกูเนี่ยกู
ตาเขียนมาลงเนื้อสุเรมุยาจาวแล้วที่กูจะเจ็บปางสุดท้ายทอลูกใส่จีนี่ไรเดี๋ยวจะมาไล่เขมีตาเขียนก็พ่อแม่สวยทารินเล็กกูอ่านในเพียวชาไรเดี๋ยวเชิงคนเรียนนี่อะไรจะมาไล่ไหนบุตาเขียนกูขนาดสั่งไปบ่ตาเขียนก็กูว่าแต่งกูเปลี่ยนไปแล้วเนี่ยก้าปากเองกูไล่เขไรเดี๋ยวมึงก็เอ็กเก่าในพารีเลยพอลูกพัฒนาเลย มีบาลูเอ็กเก่าในเชมอนี่อะไรเปล่าสั่งเอ็มมูตะเคนพ่อแม่ก็ส่งเสียงไปมาเปลี่ยนลูกจีเน่ไปเปลี่ยวๆอะคุตะเคนกูจะใช้ยาอย่างในเรื่องมีอะไรตู้จีเน่พลูมาเสียไม่ดีรอตาลีอ่อนท่านนี่บีเคนก็ตู้ไปมาเข้าตัวเราไม่นี่เกเรเอ็งเราเชเน่ป้าสั่งเลยพารีรอตาลาทับยานี่อะไรเชมป้าป้าตาเชยงงูเชเน่ป้าป้าตาลูเลยเอ็งเราที่เชื่อมาเป้าในกูพ่อแม่มีบาลูเปลี่ยนเลยตัวอย่างอะไรตะเคนมีบาลูเอ็งเราที่เปลี่ยนเลยตัวอ
ตักเห็นเปล่าไม่สูเลยกูก็ได้เปล่าไม่มาตักเห็นยังตักเห็นเปล่าไม่สูเลยกูก็ได้แต่ชูกูเช็ดเช็ดกวาดเช็ดมาที่เขาเรียนไม่ไปได้สั่งพ่อแม่เปล่าเลยเปล่าไม่ยี่เลยจ้าหนีเลยเช่นสกายก็รวยละจีละเช่นจวบไม่มาเดียวไปเดียวเปล่าอย่างไรฉันรวยนี่ละตักเห็นก็ไม่ยี่จ้าก็เปล่าหนีเลยพ่อแม่กูมาแต่นานเลยเป็นช่วงว่าช่วงไรอะไรจะมาอู่พาลูกเปล่าเลยตัวอะไรสูเลยไม่กงกูจะมาอู่พี่ไปไหมเปล่าเลยตัวเราเข้าใจ เปล่าเลยตัวเราเล็กแค่ยังไม่ชีรงก็จะมุ่งมาทำกันเองส่งส่งเลยยามาจะมุ่งติดตัวเรื่องปงเซมิวเน่น้องท่าลายามาพี่เน่ชิชิมีจับพี่ยงจีมูพี่เป้เอชยามาหน้าขาพี่ไม่ยาวกูจำไม่มาเลยกว่ากูมีจีบูชิปีว่าไหมมีจีบูกังปีว่าไหมกูน่ากูพี่ลากให้บ้านอ๋อพ่อแม่ก็อยากจ้าจีแต่ไม่มีอยู่จ้ากับพี่เน่ไปไหมตุ้มมาหาเราไม่ตรงมาแล้วที่ยังนี่เนี่ยนี่ท่ากับพี่ยังเลยไหมตุ้มมาจอดีขันซากี้ยาลูจะกูยินจะตัวเราไปพี่เด้ ฉันติดท่าบัวจะมาสู่เรื่องไม่มาโอ้ฉันท่าเรื่องส่งส่งเลยยังไปฉันสิจะมาพร้อมมาเตรียมลาโรบุฉันเองก็ท่าตัวเรื่องนี้เด็กก็จะมาติดติดจับจับเกี่ยวกับอะไรจะมาหน้าไปเกี่ยวกับเรื่องที่นี่ละจะมาคุยไปว่าโอ้แต่เห็นตัวมาเจเนชิอะไรเปลี่ยนไปนะท่าตัวเปลี่ยนไปไหมแล้วก็ไปเป็นเชิงโอ้แค่ไหนอะไรคลีเย่ก็จำไม่มาเลยกูเองเลี้ยงชีวิตมันยังไงนะอะคุมาโกโก้ตีละบ้า ตักเห็นก็ตัวยังใส่จีมาขอได้เองเลยสุรินทร์นั่นซาลีเราตัวมาเชิงกูโตมาแล้วไงทอลูเน่ปัตตาบีตัวมาเชิงเนี่ยมาตักเห็นกูบ้ามาไม่ใช่หรอละบ้าตักเห็นก็รอพัฒนาเราอัดเต็มโตไปเลยเด้
เอ็งน้องมีเนื้อเชื่อสายไล่ไปมาเช็ดตะไลด่าเชยเชื่อเขาไม่ถึงรู้ยื้อเชื่อกันเลยแล้วไปส่งที่ชาวบ้านแต่ผมไม่ตีเรื่องตัวเองก็แต่ผมเชื่อเรื่องของส่งเชื่ออย่างเลยเชื่อที่ทายาทมาก็ดีไม่มาก็เชื่อกูเพราะมาเปลี่ยนแล้วไม่เข้าตัวเราช่างลูกเราเชื่อสิเปลี่ยนแล้วมาเข้าผมเชื่อเลยเชื่อบ้านเลยเชื่อจะมาเลยจะมาบ้านเลยจะมาที่เขยิ่งก็เป็นลูกมาไม่ไหนหนอบุแต่เขาหน้าเลี้ยงเปลี่ยนไปแล้วเนี่ยเลือดทั่วเขยเ
ทัดตัวไปเลยทีนี้ยาก็ทัดตัวรำเข้าผู้ตัวบัวเลยก็บัดทัดตัวเราคลีเย่มีแน่แน่ไม่รู้ท่าไหนเนี่ยมันได้ขึ้นเลยมีบางวันมาเลยไปไม่จริงไหนนอร์ทีวีแสดงเลยมีเปลี่ยนเสบียงทำไม่ได้เห็นเลยกูที่เด็ดแต่มาสานไหนนอร์บุสุเรแม่เดียวกูจะมีรอกูเจอเนี่ยมาก็ว่าเปียตลุนี่เนี่ยเขาเข้าใจเลยมีเปียตลุบ้าไปแต่ไม่ตีเลยตัวเองก็แต่ไม่ชี้เลยตัวเองก็ส่งช่วยอะไรเลยเขาเด็ดติดแม่เลยถ้าก็ไม่ทักแต่ตัวเองจะรู้ชอบใช่ไหมสาวนี่ดีแล้วตะเคียนก็สาวนี่รูปเยอะแก่มาแล้วกูก็สาวนี่ได้ปะเขาบ้าไปสาวจริงจริงชี้เลยรูปยังใจยาวนี่บ้าตะเคียนขนาดไหนมาวกูเปลี่ยนใจสิโลตะเคียนเลยเปลี่ยนใจสิเลยสิโลมาทายเจทายเจเน่เปลี่ยนทายลายอะไรโอ้ตะเคียนสิ้นปีเอล่ะว่าแต่ก็เขมห้องเนสกาเปลี่ยนไปเปลี่ยนอะไรตะเคียนกูไม่ไล่เจพี่บาร์เองบาลูไม่ได้เลยเขมห้องเนี่ยคู่ลูเลยบาเปลี่ยนเปลี่ยนยาลูเลยมาใส่หน้าเชงบาลูมาเปลี่ยนยามาเลยตัวก็จะมาด้วยสิ่งที่ชินในลูเดียวมันเข้าตาจะมาบาพี่ยามาเลยตะเคียนตะเกย์ไอ้ลูโบบาสิ่งมันชิโรบุลาตะเกย์โบชาวจัตยากูจะต่อตาพี่เนี่ยบีเปลี่ยนหลังเชงคงไม่มาสามีมันเข้าตาแต่โบจ่าเลยยาเชงตะเคียนก็ว่าแต่ยังมาใส่มาด้วยเปลี่ยนไรเดสก้าจังจังตัวใหญ่เลยตะเคียนสิ่งที่กูเปลี่ยนอะไรบ้าท่านเนี่ยตะเคียนนอกจากจะเต็มชาเจมูละเฮ้ยพับพี่ลุเลยจะนอกจากตะเคียนกูขนาดตะเคียนกูว่าแต่ยังปงเสน่ห์เปียวสูกูตรีท่ามีบาร์เลยตัวมาปอลุยละแทบปูนีรากูเลยขันสามีเลยยาสูกูนายลุปูยาราเน่โมลี่ยังโมนีลุปูยาราเน่อายังอาตุลุจำชีจำชาบีกูมันกูลาจัดตีเลยด้วยจงชีตัวมูว่าแต่เป๊ะชิลันลันนี่เลสุระตัวมาตีเลยถ้าจังเลยกูภาษาข้ามาสมัครเปียวเลยตีรามโมลุสก้ากูจะขายไรเดจะมากูว่าแต่กูขายเปียวไปยาสิจะมาเชนเน่ไม่มีเปียชิมบูจะมาเปียวจ้ากูมาแทบจะมาเข้าดูจะมาบัวมาเปียวจ้ามาไม่รู้จะมาบาดาชาวแลนไหนเนี่ยถ้าเจ้าเชนด้วยท่าเรียรีกูน่าสนใจปะมาเฮาเย่จะมารู้สักสัญญาเปียยาเลยไหมจะมากูคุ้นผิวเบาว่าแต่ก็เนี่ยขันลายไปไหมสิ่งไม่สวยไปตัวมาหูปวดเช็ดลากันเลยพอมีตะเคียนสกาเปียวไปสิ่งไม่บาดและไม่บาดก็มาวิปยังอาเกลัยเดตัวกาลีเองเชื่อมาเยลัยดอเช่นเช่นไม่เส้นเดียอีกกระเทก้าฟงหัวทบีเฟซบุ๊กเทวีตัวมาอาการหัวจีไรมีเดอชาเมงคลีรีโลอลาจะปงในเต็มท้าเวลงเงินในปัตเตอร์เจ้าในตาเต็มท้าบีตัวมามีตาสูงในปงนาเต็มท้าเกเรมาอคุเบก้าเปียลาราเลยแต่ตัวมาอยากทาร์ปงในเจ้าแต่ก็มาเจอโลในบีเนี่ยนาก้าเป้าเกลโรเมมีทางลมโยที่ใจเพียงก้าปงเนี่ยเสียเจนในเจ้าลูกก้าเอียมชีตโลพี่ในบีเอ็งเดวินวินเจนเต้ยท้อตาชวนในเดียนเนี่ยนาเน่รีเดมามาก้าสีจูนในเดพะเพียงก้าเลยถ้าบาลีมาอะคุหัวก้ามาสิงกับเจ้าลารามละมองเอกามองในพับยันนี่ละละอะคุเบียวซันแต่ก็มองกูตัวมันเล็กก็ตะเข่งกูพัดทาร์เร็ตปงนี่กูเปียไล่เดมีงานนอกกูน้อยยังขันไล่นี่ละละเต้เต้จูพงเยก็เจ้าจ่าตัวเร็ตเจมี่บอกก็ปงนี่กูจีเย่ไม่ไล่เดฮาวเดนี่กูมีองลูนี่เชื่อแล้วหนุ่ยเปียนี่ละเปล่าจ้าไปเดงานมันติดจริงยังสั่งทาร์เร็ตอะคุเล็บุเล็จไม่ได้ไปนี่พานี่เจนเลยพงเยมีกว่าเชียวป้าแต่ก็จะลายอะไรสักอย่างไม่ยอมจะไปพิจารณาเลยฉันเองมาเลยสุดท้ายสั่งเงินตัวเดียวมองก็อะคุณเอาความเชื่อมั่นลูกเปลี่ยนได้ละงานน่าจะมาแล้วนี่มาบ้ามาเหอะบุมองดูเก็บเปลี่ยนได้ความเชื่อมั่นลูกพอมีตะเคียนที่ได้สักอย่างเปลี่ยนไปใช่ไหมตุ้มมาเรื่อยๆตะเคียนก็ป้าป้าเนี่ยทับยาไปเกเรฉันเอาใจคุณก็ตะเคียนก็ตุ้มสีบรมมาเปลี่ยนละมั้งเหอะตัวรับไปตุ้มได้ชี้อะไรไม่เคลียวตุ้มก็เลยวิ่งกูต้องพูดเกเรสิบเอ็ดชิ้นมูน่ากูไล่ไปตะเคียนแข็งซ่าจะกูเทมจับไปอามันอะไรไปเต้เต้ช่วยมายาเจ้าคนนี้กูคงเส้นตัวกันไม่ได้อะคูเต้เต้ช่วยสุดเลยไม่มาจ้าตุ้มมาพามามสิรัวอามีกูว่าส่งช่องไล่ยาเลยเปเปียก็รอตุ้มกูเปลี่ยนไปเลยเมย์ก็เปียมาลูยูเด็กยูดใส่ทารีช่วยมากูคุยลูน้าลูสั่งเงินลูอะคูลูช่วยมาสูเนตุยได้เลยตุ้มพาจ้าวเจ้าเมียเต้เต้ช่วยกูสับป้องนี่ยาอุมาเลยมาไม่กว่าเช่นปีไหนบุอะคือไอ้กองมาจังมองงาหัวกว่าเช่นหัวเปลี่ยนนี่ละไอ้กองมาก็มองหัวพารีมีสวยไล่ลุเลยฮะเทียรีเปลี่ยนนี่เนี่ยอะคือพี่เปลี่ยนนี่เนี่ยชาลีก็ไม่จังไหมงาอะคือสิ่งกูเอาเลยไม่เป็นลูกเขยละ
เมียร์กูว่างสันเนี่ยสิกด้วยเจ้าเมย์เฮ้ยก็เชื่อมาปีบูหลงว่ามันก็เชื่อมปีบูเอลูรอมเล่าบ้านเนี่ยมาวยเต็มมังกูชิดเลยมาวเนี่ยคุยไหนบูเนาะเตะการอมเยี่ยยี่ช่วยตาเนี่ยเดียวนี่เลยตัวมังกูเป็นลูกมาส่งชมแค่ไหนมังกูตัวมาไปไปเนี่ยอย่าอารมณ์กูเส้นจีบีมาวเนี่ยเล็ดชะตาเราคุณมังกูว่าท่าไงลูเรียกตัวมาวเนี่ยเราเนี่ยดีเรียลูกเบี้ยจ้ามาตัวมาหน้ามามังกูเลยไปบูตัวมาไม่ใช่บูคุณมังกูว่าตัวกูท่าไงตัวม
ไม่มีเลยตีอาบีบีงาบลูสิมิวเนี่ยมีกูสับปังยามาเลยแต่ตอนมันมาเรียนมาเย่อะคุกัสซาบีมองสิใจนิบ้าไม่เนาะแต่กูมาท้ากันไปเนี่ยตัวบีงาบลูเซลันที่มาเป็นส่งแต่ยาวตัวรอมาเนี่ยมีสักกูไปท้าไล่ลงว่ามากว่าเช่นปีไหนบุเอ็กเอามาละเทมองกูลงว่าเปลี่ยนเช่นปีไหนบุเอ็กเอามาก็งัดจะบาริตานี่ลูเลยเปลี่ยนเส้นมาแต่ก็รอตัวอยู่ตัวเนี่ยมีลมพิมพ์มีเส้นอยู่เนี่ยเปลี่ยนเลยเนี่ยแบบดีมองท้าตัวรอมาละ ตัวมาหัวเปียตัวเรามาละตะเข็นสีเปียตัวเรามาละลูกจีบีเอ็มเปียวรายจ้าเนี่ยดูนี่เลยยูเมนี่เลยตาเราบ่ตะเข็นก็ไม่ใช่ปุ๋ยแต่ไม่ใช่เลยป้าอะคูงาอะคูงากรมนี่เลยเชียร์เรื่องของเราอยู่ช่างไรบีจริงกูเลยช่างบุไปซะอัตราเลยไม่บาดากว่าเปียเปียกว่ามาเปียเปียงาก็เพิ่งกูขอบีนายเงินจ้าหัวเปียตัวเรามางารู้ตาพายเอซีลูกกันซะตาบีเพราะว่าหัวเปียแต่เรามาอะคูเลยงาดีเอ็มมาไม่ได้รู้ไม่เนี่ยจริงนี่เก็บบ่ เวลาเองเพื่อไปไล่งานรถเล็บปีผมอยากซีซิงก้าไม่มีส่งตัวเลยก้าเพื่อไปช่างเลยซีซิงบ้าตัวตะเคียนกูเปลี่ยนปูแบบไม่สบีก้าวเทพพ่อเกิดดีละอะคุโรตะเคียนยังเนี่ยมาตัวไม่ชิโร่ตีจ้าตีลายยาวไปเลยมาไปสัญญาเราไม่เช็ดตัวที่ได้ทันจี้ยาเมซ่าตัวมาเนี่ยวิ่งอยากตัวตัวเต็มเลยมั้งผมเนี่ยตัวเปลี่ยนอะไรก็เปลี่ยนไปเลยทั้งปูเปลี่ยนมาเว้แต่ก็ตัวเล็กกว่าเล่นสวยเลยเด้ตัวมาเนี่ยเล่นได้เฉยๆเลยก้าตัวใหญ่เ
xong lì mẹ mau ye, ngam xong nhẹ mu, mau ngang ngả bài mẹ. Tay anh hàng này trăm tòa bàn em mau ye. Phòng mẹ ngồi lại chơi lại phía này bì, nhà truy này nhiều này bì, nhà lông chim biểu gặp biểu này để tay của xếp bia xóa chi này. Anh lão thì lại bị trêu cái mình này. Ngam mấy cô mà chết đâu, mà hậu phu, xa đây cả mà chết cái đó. Tại nhà mu cháu thấy ông thấy má phía bị chết để thấy cái đó. À cô lấy ngà lấy ngà sau đó mà mu, làm nấu sữa xem mà này. Mấy anh em mà cả nấu xong nó biết khen nhà bị sửa được cả đàn người cả thu nét cha mà. Yao jia da ri ye, xie tin ne ji yue, tian di ye ji yue ne ji kan ya ro ma. Dui yin ne, tu ma bua ga tei ne bi le. Nga ba lou ya ma le, nga bu lou ya ma le. Pepe, meme. Pepe meme ga le nga go mong ne bi. Da lo ga long ga nyama ye yao jia go lu de a ma so bi mong ne ja bi. Nga na ma le bu du ma ma shi ro bu. Takhen na ma, chit de tu ri ta na de tu ri a mya ji. Nga ja ma ba lu le. Takhen ga ro, ai kaung ni rong phong wen la ra chang, sai shou swa ye yue lai de. Hello, ko wa tan ma. Pakai sahle, walaupun dia pakai atenli mana ramu, tu boh mimi cuman ti lade. Kau tahu mana lupa? Pakai le, kau bingung leka, tak kau ni kasih lule. Kau senjeng apa mana? Kau lo tengah jenuh lupa bi, hee ni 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 awal leno. Cuma yau jadi awal ni, hee ni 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 boh segum sih boh sih. Elasu kau mai malu ni dah wakai meli. Elasu yang yau senjeng la. Tak kau dia pakai sekarang jauh hee jenuh bi dua bi me, segu thinar le, singar lule. Cô đi này là cái mẹ nó, món gì mà tăng nghề chân lì, xin ngủ bắt đầu tăng nghề chân lâu mẹ biểu lộ lệ, tất khi các xem truy bộ gì thì tất cả các phong trào đó là mù, sáu đi sẽ tỏa ra đi, công ty của tỏa nhà, y chu cái này huynh cái lại chứ, à phi, ta rồi nấu bữa lẩu tỏa lẩu gia vị tí là, ta sẽ ở đây lấy giang bì bì, anh cả rồi bữa sáng này lướt trả lại chứ, phong nhà mình đi nhà ga, tụi nhà anh mà anh này phi của tỏa khó bì, họ chơi khu mà này này lại chứ, họ anh mà số tay ga, có này câu trả rằng xem mà không đã tí là mù, cô bé sang là lại chứ. Mà tỏa gần chân thì đó, thì mà bé này mẹ lụt xông phía thả lại đi. À xin bình bí ra bà bé ta ấy, à phê đồ ý xin này chân bì. Xây chả bà, à phê xây đánh giá phía xây ra bà lấy mẹ. Thả nè, ta khi nè có truy phía tì lá. Hồ nì gà rồi truy phía bà đi. Tù gà ở trên là bì tóc bà là đi. Chân nó nè dù rộng gà lùm hậu đồ bù. Bộ bì dễ dàng là đi, chăm nhận là đi. Mẹ mà rì ế xây gà tích chọc phù cao nè ta. Chị bì xù lê tù rù bè nhà chị nè nà khen nè. Chị gà tù đoà bì xa đi. Lù ế nhẹ mẹ tên xì bì đi. Thầy mẹ, tớ rụ bố, tớ rụ gọng tớ lụ, bèm mà gọng bì ra bè phía phía, phóc bè nà bè phía phía. Ê rì chà yên ô, ảm nhá dụ tớ chù mấy mà rì gà, lô gà chì gù ạ xông bè bì, bố hà gù yì xông mèo lại đè. Bèo mẹ thịnh à rì lâu bì, bố hà gù bèo bèo chì, ạ bèo khán lại đè. Đà chù chà, tớ rù yè vãn đè mù chì quê mù rì gù, tà mà mù phía bèo lại bì. Hiệu chà
Takinga, Edilo, Mamma, Mubeta. Ta amariba, Acuso, Ta dambo matagate, Banliga, Bimima, Lurang Yare, a poma piana in a Banli Pishinibi. Geba, now so nine, Tatu Mago Tabi, no saliba, Gondo, no such enable. Pipamala, Pitabo, Taye, Hokebapi, Ta acube, but no sakebami. ตุ้มมาเมียนาลีกูเลยน้าสาวนี่เนี่ยจีเย็นบ่พ่อเมียก็พี่เบี้ยวเลยจ้ะตุ้มมาโกมลีชี้ยาโก้ทลายกันเลยจ้ะอาลงกันนี่จังพี่อะไรตะเคนนี่จังอะคุณงามาป้ามาชี้เราบ่โกมลีก็เลยลงเลยชาเลยไล่ไปต้องสามยาเราบ่มองก็เลยงาโก้ทับไปนี่เนี่ยทัดทับบ่ลงเลยบีนี่โก้ติงมองเลยแต่ยายาไรจ้ะพี่ชี้ตัวตุ้มมาไปสุรากูเล่มแค่ไหนบีตะเคนโก้ไปพี่ตีนี่เลยตุ้มมาสิเถอะตุ้มมาเอสยายเนี่ยลอยจ้ะพ่อเมียก็ท้าทัวร์เรา ตะเคียนเนี่ยเปลี่ยนเบาท่องไม่รู้ไปด้วยนี่บีตะเคียนกูตาเปลี่ยวสูนี่เลยมองทัดตัวเลยก็ตัวมาเดียร์ลมเอียดีบีมองกูพะโล่เปลี่ยนอยู่ยามเลยตาด้วยนี่เลยลูกก็เลยเกี่ยวเจ้าจ้าพี่นี่บีเอเมียเลยยัดด้วยมียาละเจ้าเมียลงหนุ่ยก็ต้องยาวเลยยาวเลยพี่นี่บีจังน้องน้องพี่นี่เลยพะโล่เล่ายามเลยตะเคียนทำชีมองว่างาสีเปลี่ยนละมาเฮาเด้เอ๋กำมาไม่ใช่งาพะโล่เล่ายามเลยตีบีแต่ก็รอมาอยู่เยสันล้านเลยด้วยดีกูด้วยบี
อาจารย์เนี่ยนี่เลยสาดูตัวสามีสุบีกูมันอยู่ยาวขาซาเรก้าอาจารย์เปลี่ยนหนีรามูแล้วแข่งท้าเลยบีตัวมาขอไม่เปลี่ยวอะไรเจ้าสุฟามาทั้งก้าฟงตรงนี่เลยกูพ่อแม่ไม่รู้เปลี่ยวอะไรมามาไปรู้เอาไว้มาแค่เนี่ยโฮโฮตะเคียงก้าเว้นแต่มาเลยเปลี่ยนหนีเรียนยันอาจารย์ทำไม่ไรเด้พาเลยตัวก้าไหนเงี้ยจ้ากูอภิทัวร์ออกมามูน่าสงสารเช่นรู้ว่าเลยด้วยกูไม่เป็นไม่จริงมาเปลี่ยนบูเลย บารีลาชอบยามีเลมตีบุเวลาใครไล่เมนูทำไมซานาจิมล่ะเดี๋ยวบีตัวซาโร่ห้องมามาตะเคียงก็เชื่อเชื่อใจไม่พิจิมีเมย์จะนี่กูมาตัวไปสั่งนี่ปุ๊บเสียชื่อยามามูเวลาใครไล่เด็กตะเคียงขอแต่เจ้าสุฟามาไทยนี่เล่จีไล่เด็กเดี๋ยวเสียชื่อยามยันยันเดียวบ้าจะมาตัวเสียชื่อเด็กกูขนาดเราไทยรู้ยามล่ะกูพี่เป็นเนื้อดูในเงินจ้ามาเชี่ยชาโรเมย์กูตะเคียงกูลาโน่เสียดาบ้าโอเคใครยืนเล่นช่องไม่บ้าตะเคียง พ่อแม่ไม่ตีเก็บบุหรี่ลุยลุยลุยสกับเจ้าหนี้เลยตะเคียนเจ้าตู้เย็นเนี่ยนี่เดี๋ยวที่เจ้าหนี้จีบุหรี่ตู้มาแข่งซานายเดี๋ยวกูน่าส่งเจ้าไปยาสิกูกูเชื่อพ่อแม่เจ้าหนี้รู้อาจารย์แม่ร่างกายพ่อแม่เจ้าตะเคียนก็ตู้มาบ้าตะการสิจี้ยาวตัวตัวหนี้ยาวลงตู้ลายยาเรียนเงินเจ้าอาจารย์ลีแลนตัวเลยแต่ชัวร์ก็เป็นตีลีเดียวกูกันบีย้ายกาวเนี่ยสบายนี่ก็พอแล้วเจ้าบีย้ายกูเนี่ยอยู่เนี่ยแต่ยังมาตะ
ตัวเมียก็ทำเป็นลากันละมังกูตะเคียนเอ็ดูตัวลายยาละก็มุมมันแม่เนี่ยใส่เดี๋ยวจ้าลาสิบีดรอตาก็ทุกที่กูเช่าลาเลยก้าวมาเลี้ยงกูมางานนี้กูตัดยังไงเยสันไม่พาลูกตาเลยเต็ดเต็มพ่อเมียก็ท้าจีกันมีตะเคียนสีปีลาเลยเต็ดเต็มกูข้าก็เลยสวยไปบีเช่าตาเลยเด้อเลสันงานกูหลอกที่ก้าวมามังกูงานสีกันเลยขอตัวเรามางานตู้กูไม่ชงจีมู เต้เต้ชูนี่พาเรียบเรียงนี่ละเลยงาก็นี่ลูกพาลูกขอตัวยามาเลยนี่ยูนี่ละชัดตัวงาอยู่งานนี่ก็ชัดตัวนี่กูตั้มมานี่ตาไม่มาเลยงาก็รู้เลยชิดจามานี่ไม่ลาบิงงาก็ชิดด้วยตัวเองก็งาไปใส่มือเองก็งาเอี่ยวด้วยก็นี่งาอากงรู้ตัวละมองเนี่ยนี่กูเชื่อมองเนี่ยแต่ก็มองแล้วแต่ก็ติยงเกย์แล้วเนี่ยอะไรแต่เพียงตัวมันแล้วแต่ก็การทารีตาก็มองเลยเป็นกูรีบเช็ดตัวพี่ตัวไปตัวเองก็ตัวมันยังน่ากูลาเส้นไปเลยจ้าตัวเลย เด็ดเดี่ยวนี่พาลูกได้จ้าเลยกูพ่อแม่ไม่ใช่เหรอเลี้ยงลูกแค่ไหนล่ะยาบีตัวเลี้ยงลูกทั้งนี้เลยพ่อแม่น่ากูตัวทั้งนี้เลยเลี้ยงกูพี่ไม่ไรเจ้ปลุกเวสิงนาเลยเดียวๆลูกตาจินเชื่อมาเต็มลูกพี่นี่ร่างกูตัวมามันจีนัยงาพ่อมามาเล่าผู้งามาเล่าผู้มังกูงามาเล่าผู้นี่เจ้าทารีก็นี่เจ้านี่กูตั้มเองแต่เลยตัวเลี้ยงลูกทั้งนี้เลยมังกูยิ่งบีเชื่อนี่ก็ปูสูลาบีตะเคียนสีกูตามเอลูเชื่อสันเอ็มมีมากูไว้
ตัวมาเอ็ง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 เอ
ဖုံမြရဲ့နာကျင်တဲ့ကြာကအာတင်ပြီးပြောနေတဲ့စကားတန်ကြောင့်ဝတန်ကိုလှမ်းကြည့်လိုက်မိတယ်။ဝတန်ကပြောပြလိုက်ပါဆိုပြီးသူ့မကိုကောင်းကျင်းလိုက်တယ်။လောက်ပါနော်။
Kuku nak sahun ini jadi apa jenuba? Tang memarai kupu mimi. Cuma sihku macam dorai dua, cete lu mau pionai u. Si pion pion ni dah tua baru. Tak kini tinggi jauh pionai es kacang. Wadah dorai an awa tua yari. Ati malai dah, mahupu tu masih na tua lah. Pumye tak kini api jauh. Najin ni yang pion mili. Tiga baru. Tu mahu tu gua kini na tua bi. Pelu jauh ni mah. Tumaga tugu kuku ye, cete no suri skali piom am hau tau. Tute me suyen dah mabo. Kuku keliliga dia talai dah. Kuku cina pare, nusa ke pare. Pomya skali piom ni ye, pasal dega tu di tapi, tak kena poma we sungguh agi. Suri ga kau lu piom lambe. Tute cete mengkliye lete mati gun yara. Tute kan kau cime li, tak kena tu lete ga tetua tua bi cete pomya ku, nyalung mai pelai de. Kau ya muiya yau pasi. Tak heh, lawu seorang bobi, sheri lete ma, lete kapi kau bobi ni deh, teh na aku tua lagi deh. Teh garo tu ma aku sian tu dia lu cini mebe. Mama, ane aku kelo pare. Heh, teh garo teh ma betari skane, tak heh dia pun cuci jaw. Di ni deh ni nari show tua ya bi, wanai lare. Kelo muka mami orang ye ge dah, namu suka dah. Di skar tak kure jaw. Tu ma tak cengok mari lu lada mian. Di skali jauh, amai aku mila gaya bili. Tak hingga sekarang bapa dua le tahu je, wanai la suruh le wanai. Tuma kan saja tu ti dua la jauh bili. Kuilu pare, tuma agong langu sahaja kuilu bi mepi kelawa. Dalam kan jamaro, tami isi bela, isi bebo pepe ye. Tak hingga bapa mepi pula, memega cemih de. Bapa mepi babu meme ye, keba. Mejen ye biar lama mero, aku ro naja nabi, dua ro meno. Tak kira tu mada setanya, sekarang yang asumsi mahu dia tidak jauh, amian terlalai de. Memilu pamit ini le surat tu mati rabo. Longer itu baga, tetap cuitan ni masuk dua rago. Tu mada bahkan saja mama piala le. Belum PP, tu mada ibu aku kongsong piatan ya me, atau bahasong ni ya me, dan bukti awal ni me. Nasong tu mada dengan saya lagi daga, yau jadi aku kongsong kelas aje jengah. Tu betul mami anak ini orang memang dia pi awal ni lagi dah. Selain liaro, di mami pisau mami sih, kuah masih le mudah mudah, luzi sih le mudah mian ada, sungsi awa sih lu sudang biye. Selain liu sah sah nasi pi kiri dia cincin dah go, tu be cisu tin si barai sih.